คนเฒ่าคนแก่บ่ได้ยินได้ฟัง มันจ๋ำเป๋น จ๋ำเป๋นในเรื่องของจิตใจ๋ เฮาบ่ได้ยินบ่ได้ฟัง เฮาก็บ่ฮู้ความเคลื่อนไหวอะหยังเป๋นอะหยังเนี่ย ได้ยินได้ฟัง เมื่อเจ๊าเฮาเกยได้ฟังเนี่ย บางท่านบางคนตื่นเจ๊ามา ก็ตึงบ่หยังละ เข้าหาวิทยุเปิดฟังไป นอนฟังไป บางทีก็ม้อยหลับไปแหละตวยก็มี อันนี้ก็น่าอนุโมทนากับสถานีวิทยุกับผู้ฟัง ญาติโยม ช่วงแรกนี้อาตมาภาพจะมาอู้เถิงเรื่องราวเกี่ยวกับก๋านประพฤติปฏิบัติธรรม ถ้าเป๋นช่วงตี้สอง ประมาณตี 4 ป๋ายไปปู๊น คนก็เริ่มตื่นขึ้นมาเป๋นส่วนนัก ก็จะเอาธรรมะแบบฉบับ มีชาดก มีเรื่องราวเกี่ยวกับองค์พระสัมมาสัมพุทธเจ้า โพธิสัตว์เจ้า เกี่ยวกับธรรมะตี้เบามาหน้อย ขวายมาก็เบามาแถมหน้อย แต่บ่ใจ้ว่าช่วงแรกจะเป๋นธรรมะตี้หนักอะหยังนะ แต่จะเป๋นธรรมะแนวปฏิบัติ จะอี้จะดีกว่าเนาะ ถ้าช่วงเวลาตี้อาตมามีนักอย่างวันจันทร์นี่นะ อย่างวันจันทร์มาเจ๊า วันพูกวันก๋านก็มีชั่วโมงเดียว วันปุ๊ดก็มีเกิ่งชั่วโมง วันผัดวันศุกร์ปู๊นเฮาก็บ่ได้ปะกั๋นละ ยิ่งเป๋นเมื่อวี่เมื่อวันซ้ำไปใหญ่ แจ้งผ่านญาติโยมไว้ล่วงหน้า สักเตื้อก็จะถามหา เป๋นใดบ่จัดรายก๋านวันนี้ ก็บอกไว้ล่วงหน้า วันนี้ก็คงบ่สะดวกแหมวัน จะได้ฝากท่านชัยวัฒน์แหมวัน ศรัทธาญาติโยมท่านตังหลาย เถิงเวลามันจ๋ำเป๋นน่ะเนาะ ญาติโยมบางท่านก็ หมู่ตี้เปิ้นตั้งใจ๋รอฟัง เปิ้นก็รอฟัง เปิ้นเกยได้ฟังกั๋นแต๊ ญาติโยม เป๋นชีวิตจิตใจ๋อะ พวกเฮาตังหลายตี้เฮาฟังรายก๋านธรรมะกั๋นนี่ ก๋านตี้เฮาปฏิบัติเนี่ย ตี้ว่าปฏิบัตินั่นก็คือก๋านเจริญสติ เจริญสติ ก๋านทำสมาธิภาวนา อย่างญาติโยมเขาเปิดวิทยุฟังอาตมาภาพนี่ก็เป๋นก๋านเจริญสติด้านนึ่งเหมือนกั๋น เพราะว่าใจ๋ญาติโยมจดจ่ออยู่ตี้ก๋านฟัง นอนฟังไปตวย ปฏิบัติไปตวย เหมือนเฮากิ๋นข้าว เคี้ยวกำข้าวไปตวยก็ฮู้สึกเถิงรสชาติอาหาร กลืนลงไปก็อิ่มท้อง กิ๋นเข้าไปแต่ละกำละกำเหมือนเดียวกั๋น ญาติโยมฟังไปตวย หื้อปฏิบัติไปตวย จะนอนก็ได้ ฟังไปอาจจะม้อยหลับไปก็บ่เป๋นหยัง ตื่นมาแถมกำก็ยังอยู่กับจิตตั๋วนี้ ก๋านตี้เฮาปฏิบัติก็เปื้อตี้เฮาจะทำความสะอาดบริสุทธิ์หื้อเกิดขึ้นในใจ๋ของเฮา หรือว่าต้องก๋านตี้จะดับตุ๊กข์หื้อกับตั๋วเก่า ต้องก๋านตี้จะแก้ปัญหาตี้เกิดขึ้นอยู่ในจิตใจ๋ ปัญหาตี้เกิดขึ้นในจิตใจ๋ ก็คือว่าเฮามีความตุ๊กข์จากตี้เฮามีกิเลส มีความตุ๊กข์ความเศร้าหมอง วิตกกังวลฟุ้งซ่านหงุดหงิด มาจากก๋านตี้เฮามีกิเลส ใจ๋ตี้เฮามีกิเลสทั้งนั้น ญาติโยม เมื่อกิเลสเกิดขึ้น เฮาก็จะต้องชำระจิตใจ๋หื้อสะอาด โดยก๋านตี้ละกิเลสออกไป สละออกไปจากใจ๋ ก๋านตี้เฮาจะสละกิเลส ละกิเลสออกไปได้นั้น ก็จะต้องเป๋นผู้ฮู้เกิดขึ้นในใจ๋เฮาเหียก่อน เฮาจะต้องทำใจ๋ของเฮาหื้อเป๋นผู้ฮู้ ผู้ตื่น ผู้เบิกบานเหียก่อน แล้วก็ทำใจ๋ของเฮาหื้อ หื้อเกิดปัญญา ฮู้แจ้งในธรรม ธรรมก็คือตั๋วเก่าเฮานั้น หันธรรมดา หันไปต๋ามความเป๋นจริง ก็คือหันตั๋วเก่าเป๋นไปต๋ามความเป๋นจริง หันตั๋วเองเป๋นอนิจจัง ทุกขัง อนัตตา ทุกสรรพสิ่ง ทุกสิ่งอย่างในโลกนี้ ก็จะเป๋นอนิจจัง ทุกขัง อนัตตา บ่ว่าเวลา บ่ว่าตั๋วเก่าเฮา อายุวัยสังขารทุกอย่างในโลกนี้ ญาติโยมเขาตังหลาย เมื่อ 25 วันก่อน เฮาเริ่มต้นกั๋นว่า 1 ตุลา เป๋นเดือนของผู้ตี้เกษียณอายุ บ่าเดี่ยวนี้ก็ผ่านมาอยู่ 25-26 วันแล้ว สำหรับผู้ตี้เกษียณอายุ ทำงานราชก๋าน อายุ 60 ก็ เปิ้นก็หื้อออกราชก๋าน แต่คนเฒ่าคนแก่นี่ก่ำลังเริ่มต้น อายุ 59 จะเข้า 60 ก็ก่ำลังเริ่มต้นจะขึ้นทะเบียนเป๋นผู้สูงอายุ เริ่มนับนึ่ง ก่ำลังได้นึ่ง แต่คนตี้เปิ้นเกษียณอายุราชก๋านนี่เปิ้นสิ้นสุดของเปิ้นแล้ว วันเวลาก็เหมือนเดียวกั๋น เดือนก่อนเฮาไปเยียะใดพ่อง ตะวาเฮาไปเยียะใดพ่อง วันนี้เฮาอยู่ตี้นี่ วันเวลามันเปลี่ยนแปลงไปแต๊ลูก ญาติโยม กำว่าตั๋วเก่า หรือว่าต๋น หรือว่าตั๋วเฮา ถ้าเป๋นธรรมะแหมอย่างนึ่งเปิ้นก็ว่าอัตตา อัตตาคือตั๋วเก่า คือตั๋วเฮา ทุกสิ่งอย่างนั้นเป๋นเรื่องสมมุติตี้อู้กั๋นขึ้นมา แต่ในความเป๋นจริงแล้วเนี่ย เฮาก็บ่ใจ้ตั๋วเฮา บ่มีกำว่าเฮา บ่มีอัตตา กำว่าของเฮา กำว่าของเขา ทุกสิ่งอย่างก็สมมุติ แต่ว่าคนเฮาเป๋นปุถุชนคนธรรมดานั้น บ่ใจ้ฮ้องไปบ่ดายบ่ดาย เอาตั๋วเข้าไปยึดตวยแถมซ้ำ ยึดว่าเป๋นเฮาแต๊ เป๋นของเฮาแต๊ เป๋นตั๋วต๋นของเฮาแต๊ แต่เมื่อเฮาปฏิบัติธรรมแล้ว เฮาก็ได้ปบว่า อันนั้นบ่ใจ้เฮา บ่ใจ้ตั๋วเฮา คนตี้บ่เกยปฏิบัติก็จะแย้งในใจ๋ว่า ก็บ่ใจ้ตั๋วเฮาแล้วเป๋นอะหยัง บางท่านบางคนตี้มีมิจฉาทิฏฐิก็ยังกึ๊ดในใจ๋ว่า โอ้ มาฟังตุ๊เจ้านี่บ่ได้กิ๋นหยังแล้ว บ่ได้หยังแล้ว บ่ท่าเยียะหยังแล้ว มันบ่ใจ้เน่อโยม บ่ใจ้อย่างนั้น แสดงว่าเฮายังบ่เข้าใจ๋ธรรมะตี้ดีปอเตื้อ เฮาเข้าใจ๋เพียงแค่ผิวเผิน เฮาไปติดอยู่สมมุติกั๋นไป ในความเป๋นจริงแล้ว ตี้ว่าบ่ใจ้ของเฮา บ่ใจ้ของเขา ก็ทุกสิ่งอย่างก็ตึงแต๊ ถ้าเฮาหลับต๋าจากโลกนี้ไปแล้ว เฮาเอาหยังติดตั๋วเฮาไปพ่อง ก็บ่มีสักอย่าง สักแต่ว่าเป๋นธรรมชาติตี้เกิดขึ้นดับเปลี่ยนแปลงไปต๋ามเหตุต๋ามปัจจัย ท่านผู้ฟังญาติโยม ท่านสาธุชนตังหลาย ก๋านตี้เฮาลงมือปฏิบัติ หื้อจิตใจ๋ของเฮานั้นเบิกบาน ตื่นฮู้ ก๋านเป๋นผู้ฮู้ ก๋านเป๋นผู้หันแจ้ง เป๋นผู้ตี้ละกิเลสได้นั้น บ่ใจ้จะมัวเมาแต่มาอู้บ่ดาย จะต้องลงมือปฏิบัติ ต้องมีความเพียรพยายาม แล้วก็บ่ใจ้ว่าจะเป๋นเรื่องของก๋านฟังบ่ดาย บ่ใจ้เป๋นเรื่องของก๋านมานั่งอ่าน แต่เป๋นเรื่องของก๋านลงมือทำ เป๋นเรื่องของก๋านน้อมนำมาปฏิบัติ เพราะธรรมะ ก็บ่ได้อยู่ตี้ตำรับตำราอย่างเดียว บ่ได้อยู่ตี้ครูบาอาจ๋ารย์ บ่ได้อยู่ตี้อาตมา อาตมาเป๋นเพียงตั๋วสื่อ แต่ธรรมะตี้แต๊แล้วอยู่ตี้ตั๋วญาติโยม บ่ได้อยู่ตี้วัด บ่ได้อยู่ตี้ไหน อยู่ตี้ตั๋วโยมเอง ตั๋วต้านตังหลายเองว่า ก๋านตี้เฮาจะฮู้จักธรรมะนั้นก็คือก๋านตี้เฮาฮู้จักตั๋วเก่า ผ่อตั๋วเก่า ก๋านฮู้จักตั๋วเก่า ผ่อตั๋วเก่า เริ่มต้นจากตี้ไหน ญาติโยม เริ่มต้นจากก๋านศึกษาธรรมะ คือเริ่มต้นจากก๋านมีสติ ทุกครั้ง ทุกครั้ง บ่ว่าจะยืนเดินนั่งนอน เคี้ยวกิ๋นอู้จ๋าอย่างใดก็จ่าง มีสติ ก๋านฝึกก๋านมีสติก็คือ มีสติอยู่กับปัจจุบัน แป๋งสติของเฮาอยู่กับปัจจุบันธรรม ปัจจุบันธรรมอย่างใด ก็คือปัจจุบันธรรมตี้ก๋ายตี้ใจ๋ ตี้ฮูปตี้นาม ก๋านมีสติ สติระลึกฮู้เถิงก๋านเข้ามา ก๋ายในก๋าย ใจ๋ในใจ๋ จิตในจิต เวทนาในเวทนา ธรรมในธรรมของเฮา บ่ใจ้เรื่องอะหยังนักมากมายญาติโยม เป๋นเรื่องของก๋านตวยผ่อ เอาสติตวยผ่อแล้วก็ฮู้ตันก๋าย ตี้มันเป๋นก๋ายเฮาเนี่ย จิตตี้เป๋นจิตอยู่ตังใน ตวยผ่อตวยดูสิ่งตังหลายหมู่นี้ตี้ก่ำลังปรากฏอยู่ อันเนี้ยเปิ้นฮ้องว่าปฏิบัติธรรม บ่ว่าญาติโยมจะอยู่บ้านอยู่ไหน อยู่ในรถ อยู่ตี้ทำงาน พบปะผู้คนอยู่ในสภาวะเหตุก๋ารณ์อันใดก็ต๋าม เฮาหื้อถือว่าอันนั้นเป๋นก๋านปฏิบัติธรรมหมดเลย ก๋านเริ่มต้นศึกษาธรรมะนั้น คือสติเฮาจะต้องเกาะอยู่กับก๋ายไว้เสมอ ตั๋วอยู่ไหนก็หื้อใจ๋อยู่หั้น เอาสติมาตั้งไว้ดีๆ จะต้องระลึกเกาะอยู่กับจิตใจ๋ของตั๋วเองอยู่เสมอ ก๋านฮู้ก็สักแต่ว่าฮู้ในอิริยาบถต่างๆ ก๋ายตี้จะอยู่ในท่าใด นั่งอย่างใด เตียวอย่างใด นอนอย่างใด ก็เอาสติตวยฮู้หมด บ่ว่าก๋ายนั่งอยู่ ก๋ายยืนอยู่ ก๋ายเดินอยู่ ก๋ายนอนอยู่ เคลื่อนไหว คู้เหยียดเคลื่อนไหว ก็หื้อมีสติตวยผ่อ ก๋ายภายนอกภายใน บางทีเฮาก็หันอยู่ ก๋ายภายนอกเฮาก็หันอยู่ อย่างเฮาส่องกระจก แต่ว่าเฮาบ่มีกระจก เฮาเอาสติสำรวจตั้งแต่หัวไปเถิงเท้า สำรวจตั้งแต่เท้าไปเถิงป๋ายผม ไปเถิงหัว ว่าตั๋วเฮามีรูปร่างลักษณะจาใด บ่ใจ้ไปหลงว่างาม บ่ใจ้ไปหลงว่าหล่อ แต่สำรวจว่าทุกสิ่งอย่างมีก๋านเปลี่ยนแปลง ถ้ารูปร่างลักษณะภายนอกก็มีสัณฐานสันทัด สวดทรงท่าทางเป๋นรูปก๋าย อันนี้เปิ้นฮ้องว่าผ่อก๋ายภายนอก ถ้าเฮาจะผ่อภายใน ก็เข้าไปฮู้เถิงความฮู้สึกภายในก๋ายตี้เคลื่อนไหว มันมีความเคลื่อนไหวไปต๋ามความตึงความหย่อนไปต๋ามเส้นเอ็นกระดูก มีก๋านกระเพื่อม บางทีหนังของเฮากระตุ้น นิ้วของเฮากระดิก ต๋าของเฮาตวง พับต๋า ปากก็ดี หัวใจ๋เต้นตุ๊บๆ เนี่ย ทุกส่วน เลือดตังหลายมันแผ่ซ่านหมุนเวียนในร่างก๋ายของเฮา ความดันสูง ความดันต่ำ ฮู้สึกหนาว ฮู้สึกฮ้อน เนี่ย ญาติโยมเฮาผ่อ อันนี้เปิ้นฮ้องว่าสติสัมปชัญญะ ฮู้ทั่วในร่างก๋ายของเฮา ก็บ่ต้องไปเจาะจงว่าจะอยู่ตี้ไหนอย่างใด บ่ว่าจะอยู่ตี้ใดตี้นึ่ง จะต้องฮู้ใจ๋ของตั๋วเอง ฮู้จิตของตั๋วเองว่ากำลังนึกกึ๊ด กำลังฮู้สึก กำลังปรุงแต่งหื้อเกิดความฮักความจัง เกิดความสงบก็ดี ความบ่สงบก็ดี ความสบายก็ดี บ่สบายก็ดี อันนี้ต้องมีสติตวยระลึกฮู้ต๋าม เมื่อเฮาเอาสติตวยระลึกฮู้ต๋าม เฮาก็พิจารณา มันก็บ่ใจ้เป๋นเรื่องเกินวิสัย ตี้ญาติโยมเฮาจะทำได้ เพราะเฮาบ่ได้ไปเอาธรรมะนอกเหนือจากนี้ บ่ได้เอาตังนอกโลกมาหรอก อยู่ตั๋วของเฮานี่หรอก ความฮู้สึกในก๋ายในใจ๋ของเฮาเนี่ยเป๋นธรรมะ เป๋นสิ่งตี้เฮาจะต้องศึกษา เป๋นสิ่งตี้เฮาจะต้องพิจารณา ก็บ่ได้ไปค้นธรรมะตี้ไหนเลย ญาติโยม ค้นหาธรรมะในตั๋วของเฮาเนี่ย ทุกสภาวะ เจอเหตุก๋ารณ์อันใดเฉพาะหน้าก็ เฮาผ่อใจ๋ของเฮานี่ว่ามันเป๋นอย่างใดนี่ มันฮู้สึกปอใจ๋ก้า บ่ปอใจ๋ก้า นั่งดูใจ๋ตั๋วเองนี่ แล้วก็ข่มมันหื้อได้ เพราะว่าตั๋วเฮาทุกคนนี่ ก็มีตั๋ว มีก๋าย มีใจ๋อยู่หรอก ปฏิบัติธรรมก็ต้องปฏิบัติได้ เพราะว่ามีตั๋วอยู่ มีชีวิตอยู่ มีใจ๋อยู่ เฮาบ่ใจ้เป๋นคนต๋ายหรอก เฮาเป๋นคนตี้มีความฮู้สึก คนต๋ายนี่หมดโอกาส ตราบใดตี้เฮายังมีความฮู้สึก ฉะนั้นเฮาก็ยังปฏิบัติได้เรื่อยๆ คนต๋ายนี่บ่ฮู้เรื่องหยัง ธาตุบ่ครบแล้ว อายตนะบ่ทำงาน แต่เฮาตังหลาย ธาตุตังหลายเฮาอยู่ครบ อายตนะเฮาก็ทำงานของเฮาไปเรื่อยๆ เฮาก็ผ่อ บ่ใจ้เรื่องว่าเฮาจะต้องมาจดจ๋ำอะหยังนัก แต่เป๋นเรื่องของก๋านควบคุมดูแลสภาวะของใจ๋ในปัจจุบันขณะเต้าอั้น ก๋ายตี้ก่ำลังเป๋นไปในปัจจุบัน จิตใจ๋ตี้ก่ำลังเป๋นไปในปัจจุบัน อย่างนี้เปิ้นฮ้องว่าปฏิบัติธรรมเจริญสติ จ๋นเป๋นมหาสติ มหาสติ สติตี้ใหญ่ มีก๋ำลังสมาธิเกิดขึ้น สมาธิเกิดขึ้นจากก๋านเจริญสติเต้าอั้น ถ้ามีสติฮู้เต้าตันต่อสภาวะธรรมตางก๋ายตางใจ๋ ก็จะเกิดสมาธิขึ้นมาคนเดียว ความสงบในใจ๋เกิดขึ้น จิตใจ๋ตี้มันบ่สงบ ก็เพราะว่าเฮาขาดสติ มันบ่มีสติตวยฮู้ดูผ่อตันจิตตี้ก่ำลังปรุงแต่ง บางทีเฮาปรุงแต่งไปจัดนัก เออ เผื่อกึ๊ดไปล้ำไปละ เหมือนเฮาขับรถเลยตางเข้าบ้านเฮา มันบ่เข้าบ้านสักกำอะ มันบ่เถิงเป้าหมายตี้เฮาตั้งใจ๋ บางทีก็เลยไปเหีย เผื่อกึ๊ดใจ๋ได้ โอ้ ล้ำมาจัดนัก เพราะก๋านปรุงแต่ง ปรุงแต่งในเรื่องตี้ได้ยินได้ฟัง เรื่องตี้ได้หัน ในเรื่องตี้ได้กึ๊ดไว้ ได้ฮู้ไว้ บางทีข้อมูลเก่าฟื้นขึ้นมา บางทีความกังวลอันใหม่เพิ่มเติมเข้ามา ก็เอาไปปรุงแต่งเป๋นเรื่องราวตุ๊เปตุ๊เปตะ บางทีบ่เป๋นอย่างอั้น เฮาก็เป๋นอย่างอั้น กังวลไปก่อนล่วงหน้า วิตกกังวลอย่างนี้ก็มี เอาไปปรุงแต่งในเรื่องต่างๆ หมู่นี้ เมื่อเกิดก๋านปรุงแต่งนักเข้านักเข้า จิตใจ๋ก็วุ่นวาย เมื่อจิตใจ๋วุ่นวายก็สับสน สร้างตุ๊กข์ กำนั้นใจ๋ขุ่นมัว ส่งผลเถิงสุขภาพ ส่งผลเถิงหน้าต๋าหมองเศร้า บ่ยิ้มแย้มแจ่มใส บางทีปรุงแต่งไปในเรื่องอนาคต เรื่องตี้ยังบ่เกิดขึ้น ก็วิตกกังวลในเรื่องราวต่างๆ หมู่นั้นก็เป๋นตุ๊กข์เกิดขึ้นมาในใจ๋ อันนั้นเพราะขาดสติ ถ้าเฮามีสติ เฮาก็จะระลึกฮู้ตัน เฮาก็จะชะลอความปรุงแต่ง ก็เหมือนเฮาชะลอรถ เฮาจะเลี้ยวเข้ามาปากตางเจริญ เฮาชะลอเหียก่อน หันป้ายแล้วก็ยอ ยอ ยอ ชะลอ ชะลออีก 100 เมตร อีก 50 เมตรเนี่ย แต่ถ้าเฮาเหยียบมาเต๋มตี้ มันก็เลยปากตางเข้าไป จะเข้าบ้าน เฮาฮู้แล้วบ่ บ้านเฮาอยู่ซอยนี้ ชะลอรถก่อน สติคือชะลอไว้ ดู พิจารณา เถิงความกึ๊ดความนึกตังหลาย บางทีบ้านเฮาอยู่ใก้งาน เปิ้นมีงานแต่งงานอะหยัง อึกกระทึกครึกโครม แม้กระทั่งงานอะหยังตี้มีหลายๆ วัน เสียงดัง เสียงดังมา สติก็ระลึกว่าได้ยินเสียง เฮาก็ผ่อจิตเฮาเป๋นอย่างใด เสียงตี้เฮามาเข้าหูเฮาเนี่ย เยียะหื้อจิตของเฮากระเพื่อมก่อ จิตหวั่นไหวก่อ จิตบ่ปอใจ๋กา ก็ว่าเฉยอี้นะ อารมณ์เข้ามาตางหูกระทบปั๊บ เป๋นอย่างใด สวะได้ก่อ วางได้ก่อ บางทีสิ่งหมู่นี้ก็ถือว่ากำอู้คนกา เสียงตังนอกกา บางทีก็เฮามานั่งท่ามกลางความวุ่นวายเนี่ย ญาติโยม มันทดสอบสติเฮาอย่างดีขนาดละ สติมันเกิดขึ้น สติต้องทำหน้าตี้ระลึกฮู้สภาวะก๋ารณ์ สภาพต่างๆ ตี้มาปรากฏ บ่ว่าตางต๋า ตางจมูก ฮูดัง ตางลิ้น ตางก๋าย ตางใจ๋ ก็วนเวียนอยู่กับตั๋วเนี่ย ญาติโยม แต่ละมื้อละวันนะ รวมแล้วเปิ้นฮ้องว่าฮู้ในก๋ายในใจ๋ พยายามหื้อฮู้ในก๋ายในใจ๋ บ่ได้ฮู้ออกไปตังนอก บ่ได้ไปฮู้ตี้คนอื่น บ่ได้ไปเพ่งคนอื่น แต่เพ่งดูตั๋วเอง เพ่งเข้ามาผ่อตั๋วเก่า เหมือนเฮาปิ้นต๋าเข้ามาหาตั๋วเก่า แต่ตึงวันนี้เฮาเอาต๋าไปสาดส่องหากิเลสคนอื่น แล้วก็เอามาปรุงความฮู้สึกตั๋วเอง ดับตรงนั้น ดับตรงตี้เกิดความฮู้สึก เกิดก๋านสัมผัส แม้ต๋าต้องสัมผัสกับสิ่งภายนอก หูต้องสัมผัสกับเสียงภายนอก ฮูดังสัมผัสกลิ่น ลิ้นสัมผัสรส แต่ก๋านปฏิบัติธรรมนั้น เฮาผ่อ ผ่อตี้สภาวะความเป๋นไปว่าอะหยังเกิดขึ้นในตั๋วเฮา ทุกสิ่งอย่างตี้เข้ามากระทบผ่านอายตนะ ตี้มันปรากฏสัมผัสอยู่กับตั๋วเฮา อันเนี้ยคือก๋านปฏิบัติธรรม ก๋านได้ศึกษาธรรมะ คือก๋านตี้เฮาชำระใจ๋ คือก๋านตี้เฮาดับตุ๊กข์ในตั๋วเอง ตี้ญาติโยมเขาหลายท่านก่ำลังทำอยู่ปัจจุบันเนี้ย ทำไป ทำไป หื้อเกิดความชำนิชำนาญ หื้อสตินั้นคล่องตั๋วแกล้วกล้า ฮู้ตั๋วอยู่ตลอดเวลา ฮู้ทั่ว ฮู้เถิงทุกส่วนของจิต ด้วยก๋านปล่อยวาง ด้วยก๋านปล่อยวางความบ่เอาอะหยังเป๋นความปกติ เพราะฉะนั้นเวลาสติเปิ้นเข้มข้น มีความคล่องตั๋วแล้ว เปิ้นจะไปฮู้ว่าสิ่งนั้นเป๋นอย่างใด เมื่อฮู้ปล่อยไว้ ฮู้แล้วก็ปล่อย ฮู้แล้วก็ปล่อย อ้อ ฮู้แล้วเนาะ เออ ได้ยินแล้วเนาะ ฮู้แล้วก็วาง ถ้าเฮาฮู้แล้วเฮาบ่ปล่อย เฮาบ่วาง มันก็ขำอยู่ในใจ๋หั้นน่ะ ฮู้แล้วก็แล้วอั้นน่ะ สิ่งใดๆ เกิดขึ้นในตั๋วเฮา ฮับฮู้แล้วก็ผ่านไป ผ่านไป แต่ก็พิจารณาอยู่ มีความสังเกตสังกา มีก๋านพิจารณาความเปลี่ยนแปลงของสิ่งตังหลายหมู่นี้ ความเกิดความดับของสิ่งหมู่นี้ หื้อหมดไป ความสิ้นไปของสิ่งตังหลายหมู่นี้ ความบังคับบัญชา ว่าสิ่งหมู่เนี้ยเฮาบังคับบ่ได้โลนี่ อันนี้เปิ้นฮ้องว่าก๋านพิจารณาอย่างมีสติ พิจารณาสอดส่องในธรรม หันสภาพเป๋นไปต๋ามความเป๋นจริง ทำอยู่อย่างเอี้ยตึงวันตึงวันน่ะ จ๋นสตินั้นคม เหมือนเฮาฝนมีดอะ มีดตี้คมเนี่ยมันตัดอะหยังก็ง่าย สติปัญญา เฮาหมั่นพิจารณา เมื่อสติปัญญาเฉียบคมแล้ว ก็ไปตัดกิเลสได้ง่าย มีดตี้บ่คมเอาไปตัดหยังก็บ่ปุด นะ ท่านผู้ฟัง ญาติโยมท่านตังหลาย สติของเฮาก็ต้องประคับประคองทำกั๋นไปมอกปอดีปอดี กะเดี่ยวมันก็ตึงเปิ้น ตึงไปกา กะเดี่ยวก็มันหย่อนไป กะเดี่ยวเผลอไปแป๊บเดียว กึ๊ดไปตังนอกละเนี่ย เฮาก็จะต้องผ่อ แล้วก็ตะล่อมเข้ามา ปรับเข้ามา เป๊า เป๊าเข้ามา น้อมเข้ามาหาตั๋ว บางทีมันก็เผลอออกไปโลดแล่นภายนอก เพลินไปตวยกับสิ่งตี้เฮาปรุง นั่ง 5 นาที 10 นาทีไปแล้ว กึ๊ดฟุ้งซ่านไปเลย กึ๊ดออกไป เมื่อเฮาฮู้ตั๋ว โห บ่ใจ้แล้วโลนี่ อ๋อ มันอย่างอี้โลนี่ ตี้ท่านอาจ๋ารย์ท่านพระครูว่ามันปรุงแต่ง มันปรุงอย่างใด อ๋อ มันอย่างอี้โลนี่ เอา เข้าใจ๋ เข้าใจ๋ เอาปิ๊กมา เอาปิ๊กมา เนี่ย แต่ถ้าปรุงแต่งต่อไป ก็ไปหลง บางทีเกิดความชอบบ่ชอบขึ้นมา เอาละ ยุ่ง สงบก็ดี บ่สงบก็ดี มีความเคลื่อนไหวอย่างใด กระเพื่อมอย่างใด ตึงหย่อนอย่างใด ฮ้อนเย็นอย่างใด ได้ยินฮู้ กลิ่นก็ฮู้ สัมผัสอย่างนั้นอย่างนี้ฮู้ สื่อสัมผัสอยู่ก็เพียงแค่ต๋า แค่หู จมูก ลิ้น ก๋าย ใจ๋ เต้าอั้นน่ะ เนาะ มีความฮู้สึกเกิดขึ้นตังต๋า ตังหู ตังจมูก ลิ้น ก๋าย ใจ๋ แล้วก็มีปฏิกิริยาเกิดขึ้นในใจ๋อย่างใด อันนี้เป๋นสายสัมพันธ์ตี้เกี่ยวเนื่องกั๋นต๋ามเหตุต๋ามปัจจัย เฮาก็ผ่อว่า เป๋นปัจจัยกั๋นอยู่เนี่ย เพราะว่ามีสิ่งนี้มันถึงมีสิ่งนั้น มีสิ่งนั้นมันถึงมีสิ่งนี้ เนี่ย เป๋นเหตุเป๋นปัจจัยซึ่งกั๋นและกั๋น เกี่ยวเนื่องกั๋นไปหมด เฮาก็จะหันความเป๋นเหตุเป๋นปัจจัย เป๋นสิ่งตี้เกี่ยวข้องกั๋น ถ้าว่ามีเสียงมากระทบ เกิดก๋านได้ยิน จิตฮู้สึกอย่างใด บางทีก็มีความเย็นความหนาวเข้ามากระทบก๋าย เฮาฮู้สึกจาใด ฮู้สึกปวด ฮู้สึกเจ็บ จิตใจ๋เฮากระเพื่อมก่อ หวั่นไหวก่อ จิตใจ๋เฮาวางถูกก่อ เอาว่างก่อ ถ้าบ่วางก็บ่ว่าง อย่างเหมือนเฮาฮับสายโทรศัพท์ ถ้าบ่วางสายมันก็บ่ว่าง มันก็ติดอยู่หั้น ถ้าวางได้ก็ว่างได้ ความตุ๊กข์เฮาพิจารณาว่า เอ๊ะ มันเกิดขึ้นมาได้อย่างใด ในจิตใจ๋ตี้มีตุ๊กข์เพราะอะหยัง เนี่ยหยังมันถึงตุ๊กข์ เฮาก็จะปบว่า เออ ตี้เฮาตุ๊กข์เพราะว่าปรุงแต่งโลดนี่ ก๋านปรุงแต่งทั้งนั้นเลย มันปรุงอยู่ มันกึ๊ด มันนึก มันปรุงอยู่อย่างอั้น ปอกองมันปรุงมันก็เป๋นตุ๊กข์ละ ปรุงในตางหื้อกั๋วพ่อง นะ จะไปอย่างอั้นนะ จะไปอย่างอี้นะ กั๋ว ปฏิบัติไปเนี่ย อะหยังไปสักอย่างนึ่ง กั๋วหื้อหมด เป๋นวิตก จิตก็กั๋ว ปรุงแต่งเขาเปิ้นว่า เปิ้นฮ้องว่า ปรุงแต่งอย่างสมมุติว่า เฮาอยู่คนเดียวเฮาอี้นะ นอนอยู่ในตี้เปลี่ยว ก็ปรุงแต่งว่าสิ่งนั้นน่ากลัว อย่างนั้นอย่างนี้ บางทีแมวไปคุยโฮงครัว อะหยังตกเขาลงกะลังหน้อยก็กั๋วละ โอ้ ดีบ่ดีก็สมมุติไปละ ปรุงแต่งไปก่อนละ ทั้งๆ ตี้แมวมันไปเซาะของกิ๋นมัน ก็ปรุงแต่งว่า เออ อุ๊ยหม่อนมาแอ่ว อุ๊ยหม่อนเปิ้นเสียชีวิตไป บางทีสามีภรรยาอยู่ตวยกั๋น คนใดคนนึ่งต๋ายไป นอนนี่ โอ้ มันวิตกลูก ได้ยินอะหยังหน้อยมันตึงปรุงแต่งแล้ว เอาละ มาแล้วเฮ้ย เซาะกิ๋นแล้วเฮ้ย ทั้งๆ ตี้นอนอยู่ตี้หั้นบ่ได้ไปหัน ถ้าใค่ฮู้ ไป เปิดไฟผ่อเลย แมวกา หนูกา มันปรุงแต่งนะ ท่านผู้ฟัง อยู่คนเดียวอะ ปรุงแต่ง นะ บางทีก็อาศัยสัญญาความจ๋ำตี้มีมาเก่าก่อน ญาติโยมเขาขี่รถก๋ายผ่านตังหั้น โอ้ อันนี้มัน ตั๊ดนี้มันเกยมีคนต๋าย เฮาบ่ได้ไปตี้หั้นได้สักประมาณเกิ่งปี๋ละ เออ ก่อนนั้นเปิ้นเอาต้นไม้หั้นไปปลูก ไปหันแหมกำ ไปหมอกมืดซุมซิม โห ใผมายืนอยู่นี่ ทั้งๆ ตี้ต้นไม้ ยะ เป๋นอี้ บางทีรถขี่ไป ไฟส่องหลักกิโลเปิ้นทาสีใหม่สะดุ้ง เนี่ย มีเหมือนกั๋น คือว่าจิตของเฮาเนี่ย ญาติโยม มันปรุงหื้อกั๋ว ถ้าบ่ปรุงแต่งมันก็จะไปกั๋วหยัง อย่างญาติโยมเขานอนอยู่บ้านเนี่ย นอนฟังรายก๋านสบายใจ๋ ล็อกประตู๋หดหยังหมด อาตมาก็ตื่นมาก็เต้าเวลาญาติโยมเขาลอ อาตมาก็ออกรายก๋านนี่ เฮาผ่อไปตางนอกนี่มืดทึก ถ้าจิตมันปรุงแหหน้อยมันเอาละ มันได้ละ มันบ่ม่วนอะไรอะ อันนี้มันก็มีอย่างอะ ญาติโยมท่านตังหลาย นะ จะไปปรุงแต่งเกินไป ถ้าเฮาปรุงหื้อมันกั๋ว จิตมันก็กั๋วอยู่หั้น ถ้าเฮาบ่ปรุงมันจะไปกั๋วหยัง อย่างคนตี้ไปในตี้ใดตี้นึ่ง คนนึ่งก็ไปในตี้เดียวกั๋นนะ คนนึ่งบ่กั๋ว คนนึ่งกั๋ว เนี่ย เออ คนตี้ขี้กั๋วคือได้ยินได้ฟังมาก่อนว่า เออ ตั๊ดหั้นมีงูเน่อ งูตั๋วใหญ่ตั๋วหลวงเน่อ มีงูปิ๊ดเน่อ สัญญาความจ๋ำมันบันทึกแล้วลอ ฝังไว้ในใจ๋ มันก็จะต้องระแวงอะ แต่คนตี้บ่เกยไป บ่เกยบรรจุข้อมูลนี่ก็เตียวไปอย่างนั้น ฮู้สึกหยัง นะ บ่นึกกั๋วหยังสักอย่าง คนนึ่งบ่เกยได้ยินได้ฟังก็บ่กั๋วอะหยัง บ่กึ๊ดว่ามีอะหยังตี้จะหื้อกั๋ว ต๋าตี้เฮาบ่สามารถจะห้ามก๋านได้หันได้ผ่อได้พิจารณา หูเฮาบ่สามารถจะห้ามก๋านได้ฟัง บางทีเฮาก็ชอบฟังแต่เรื่องดีๆ บางทีเรื่องบ่ดีก็เข้ามาในหูเฮา ถามว่าเฮาวางได้ก่อ เฮาป่อยได้ก่อ บางทีมันเลือกฟังบ่ได้ ถ้าบางทีเฮาอยู่ในสภาวะเหตุก๋ารณ์ อย่างมีงานคนหลายๆ อะ เสียงโฆษกกา เสียงพิธีกรกา เสียงคนอู้ข้างๆ เฮากา บางทีเฮาต้องก๋านสงบ เขาก็ซ้ำมาอู้เยียะ เออ เฮาผ่อใจ๋ของเฮา บางทีมันเลือกบ่ได้นะโยมเน่อ นะ เลือกบ่ได้ เฮาบ่ต้องก๋านฟังเสียงม่วนๆ เสียงไพเราะหื้อหมด มันเป๋นไปบ่ได้ มันก็ต้องมีตึงดีตึงบ่ดี เสียงตี้เฮาชอบก็มี เสียงเฮาบ่ชอบก็มี เอาใจ๋ของเฮานี่ เฮายังชอบบ่ชอบยังมี ก้าตั๋วเฮายังมีสองอย่าง แล้วแต่ละคนแหมซ้ำไปใหญ่ บางทีเฮาก็หาเรื่องไปฟังแหมตวยนะ ว่าเขาจะอู้บ่ดีอะหยัง เฮาก็แส่หาเซาะหา เหมือนคนกั๋วผี แต่ใค่ฟังเรื่องผี ใค่ดูหนังผี แต่กั๋วผี นั่น เวลาผ่อก็เอามือตึดหน้ากุ้มผ้าตวบเลย แต่ใค่ผ่อ เอาแมนผ่อยหน้อย นี่ แล้วคนกั๋วผีก็เล่าเรื่องผีใค่ฟังนะ ฟังแล้วก็มาปรุงจิตหื้อตั๋วเองกั๋ว ต๋าตี้เฮาเลือกบ่ได้ เฮาห้ามบ่ได้ว่า เฮาจะปะจะปบอารมณ์อย่างใด สภาวะอย่างใด เหตุก๋ารณ์อย่างใด ดีบ่ดีอย่างใด แต่ว่าเฮาต้องระมัดระวังตั๋วจิตเฮานี่ ความปรุงแต่งในจิตของเฮานี่ บ่ากองเฮาไปอยู่ในตี้มืด อย่างเฮาตังหลายอยู่บ้านเฮา เฮาเปิดไฟเจ๊งลึ้ง มันมีหยัง บ่ากองเฮาปิดไฟพร้อมกั๋นหมด มืดทึกเนี่ย เอาละ จิตเริ่มละ ปรุงแต่งกั๋วละ แต่ถ้าเฮาเปิดไฟแจ้งลึ้ง ผ่อมันบ่หันหยัง บ่ากองปิดปุ๊บ ผ่านไปบ่กี่นาที กั๋วหมดนะ เออ มันเป๋นจาอี้ลอ เนี่ย เฮาลองสังเกตในใจ๋ของเฮาว่า มันกึ๊ดนึกอย่างใด มันปรุงแต่งอย่างใด แล้วก็ไปผ่อว่ามันเป๋นจริงอย่างใด เนาะ มันจริงมันแต๊ก็อย่างตี้มันปรุงแต่งขึ้นมา มันจะต้องปรุงแต่งว่าจะต้องเป๋นอย่างนั้นเป๋นอย่างนี้ มันก็กั๋วทั้งๆ ตี้บ่มีอะหยัง มันบ่ได้เกิดขึ้นแต๊ มันก็กั๋วเสียแล้ว บางคนตี้เป๋นโรคกั๋วงู เปิ้นเอาเจื้อกมาโจ้งก็เต้นยนเต้นยน เป๋นหุยๆ เอาเจื้อกมาก้องคอว่าเฒ่า กั๋ว เฮ้อ เจื้อกบ่ได้ทำอะหยังหื้อเฮากั๋ว แสดงว่าความกั๋วถูกบันทึกอยู่ในสัญญาเก่า ในจิตเดิม ทีนี้ก็ปรุงแต่งกึ๊ดไปนึกไป อันนี้ก็ต้องไปเฝ้าผ่อจิต บ่ากองมันปรุงขึ้นมาว่า จะเป๋นอย่างตี้เฮากึ๊ดอย่างนั้นอย่างนี้ก็ฮู้เต้าตัน ฮู้ตี้ความนึกกึ๊ด ฮู้ตี้ก่ำลังปรุงแต่งอยู่ ฮู้ ฮู้ ฮู้หนอ ฮู้หนอ ฮู้ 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 ก๋านตี้มีสติเข้าไปฮู้ อันเนี้ย ฮู้แล้วมันบ่ขยายตั๋ว มันหยุดตัดหั้น ดับได้ตัดหั้นเลยนะ ความปรุงแต่งนี่เป๋นเหมือนโรงงานผลิต เป๋นโรงผลิต เป๋นหน่วยผลิต โฮงงานผลิตอะหยังต่างๆ ป้อนเข้าสู่ใจ๋เฮา ถ้าเฮาไปทลายโฮงงานนี้แล้ว ก็บ่มีก๋านผลิตอะหยังขึ้นมา เฮาต้องไปเถิงต้นปู้นเลย ไปเถิงฮัง ไปเถิงตี้ผลิตปู้นเลย บ่หื้อผลิตออกมาละ จิตนี่ก็เหมือนกั๋น ตี้มันกั๋ว ก็เพราะว่าโฮงงานมันผลิตขึ้นมา ก๋านปรุงแต่งมันป้อนเข้ามา มันก็ป้อนเข้ามาในใจ๋เฮามาเรื่อยๆ ถ้าเฮาฮู้เต้าตันมัน มันก็บ่ผลิตออกมาละ หยุด หยุดก๋านผลิต บ่สร้างอะหยังขึ้นมาแถมแล้ว บ่ว่าจะเป๋นความกั๋ว ความเกลียด ความแค้น ความกำหนัดยินดี ในรูปรสกลิ่นเสียงต่างๆ มันก็มาจากความปรุงแต่งเท่านั้น อย่างความเคียด ความโขด ความอาฆาตพยาบาทมาดร้าย มันก็เกิดจากก๋านปรุงแต่งตี้จิตเฮาเนี่ย เมื่อปรุงแต่งตี้จิตก็กึ๊ดวางแผน จะใจ๊วิธีใดทำลายคนนั้นคนนี้ มันก็จะปรุงเข้าไปแถมว่า เออ เขาบ่ดีเนี่ย เขาเป๋นอย่างนั้น เขาเป๋นอย่างนี้ เขาทำบ่ดีกับเฮาอย่างนั้นอย่างนี้ เขาอู้บ่ดีกับเฮาอย่างนั้นอย่างนี้ เขาอะหยังหมู่เนี่ย เป๋นความปรุงทั้งนั้น เป๋นก๋านปรุงทั้งนั้น มันก็ต้องมีสิ่งตี้ปรุงในจิตของเฮามันเกิดขึ้น เมื่อปรุงเข้าปรุงเข้าเกิดความโขด ความเคียดแค้น ความตุ๊กข์ ความตุ๊กข์ตังหลายก็เกิดขึ้นมาในใจ๋ของเฮาจากก๋านปรุงของจิตตึงหมดเลย ทีนี้ถ้าเฮาฮู้ว่า กำว่าเฮาในตี้นี้ก็คือตั๋วสติ สติสัมปชัญญะเข้าไประลึกฮู้ในจิตตี้ก่ำลังปรุงอยู่ ปรุงอยู่หรือว่ามันเป๋นอย่างนั้นอยู่ มันมีตุ๊กข์ไปเหียแล้วญาติโยม มันก่ำลังผลิตป้อนเข้าสู่โรงงาน นะ ท่านผู้ฟังญาติโยม อันเนี้ยเปิ้นฮ้องว่าธรรมะนะ โอ้ ถ้าจะอู้ไปก็ตึงจะมีอู้ไปเรื่อยๆ บ่าเดี่ยวนี้ก็เวลาตี๋ 4 ละ ตี๋ 4 กำเดียวสักตี๋ 4 10 นาทีก็จะอู้ธรรมะไปแถมเนาะ ผสมกั๋นไป ต๋อนนี้ไปก็ลองฟังญาติโยมผ่อว่า มีคนตื่นก่อ มีคนฟังก่ออี้นะ ก็ฮับสายก็จะฮับมอกปอหื้อปอดีนะ มอกปอหื้อปอดี 4 โมงสัก 10 นาที แล้วก็เดี๋ยวอู้ธรรมะแถม ก็หลายท่านก็ติดต๋ามฮับฟังกั๋นมาก็คงจะฮู้วิธีแนวก๋านนำเสนอ ครูบาอาจ๋ารย์พระสงฆ์แต่ละต๋นเฮาจะไปเอายึดแนวเดียวกั๋นหมดก็บ่ใจ้ สมัยพุทธเจ้าเปิ้นยังมีเอตทัคคะด้านนั้นด้านนี้ แต่ละต๋นเปิ้นถนัดต่างกั๋น เฮาก็ต้องทำความเข้าใจ๋เหีย เฮามาปรับตี้ใจ๋ของเฮานี่เน่อ บางทีอยากจะได้อย่างนั้นบ่ได้อย่างนี้ เปิ้นยังหยังบ่อู้อย่างอั้น เปิ้นยังหยังบ่อู้อย่างนี้ เปิ้นยังหยังบ่จัดอย่างอั้น อย่างก๋านเปิดสายเนี่ยก็เหมือนกั๋น โอ้ เปิดสายนักๆ ม่วนดี เฮาได้ฟังคนอื่นโทรมาบ้านนั้นบ้านนี้ ฟังคนบ้านนั้นบ้านนี้โทรมา นี่ บางคนเปิ้นก็ชอบอย่างนี้ บางคนก็ว่า โอ้ บ่าก้องเปิดสายนี่ ข้าเจ้าตึงปิดเลย ผมตึงปิดเลย ขี้คร้านได้ยินเขาโทรมา ไร้สาระ เนี่ย อย่างอี้ก็มี บางท่านก็ เออ ก็เปิดไป ผสมกั๋น ก็อย่างเงี้ย ถ้าจะอู้ธรรมะทั้ง 2 ชั่วโมง มันก็จะไปเป๋นไปได้จาใด ท่านผู้ฟัง วิธีก๋านนี่มันก็แล้วแต่ แตกต่างกั๋นไป คนเฮายังมีนิสัยใจ๋คอต่างกั๋นเนาะ มันก็จะไปเอามาเป๋นมาตรฐานเดียวกั๋นหมด มันก็เหมือนกั๋นหมดอะ กะอั้นน่ะ เปิ้นจะไปมีทีวีช่อง 3579 เปิ้นจะไม่มีช่องอย่างอื่นหยัง ก็มีช่องเดียวเต้าอั้นน่ะกะ ทีวีอะ เถิงเวลาก็ผ่ออย่างเดียวกั๋นไง อันเปิ้นจะไปมี มันก็เป๋นตั๋วเลือก ชอบอย่างนั้นก็ฟังอย่างนั้น ชอบอย่างอี้ก็ฟังอย่างอี้อีกอะเนาะ เจริญปอน ไหว้สาเจ้านะพระครู ปรุงแต่งนี่มันยัง มันจั่งอดบ่ได้ละ อดบ่ได้ก็ต้องอดน่ะ เหยาะพริกเข้าไป เหยาะน้ำปลาเข้าไปอะมัน ผสมไปเลย ชัดเจนดีนะเจ้า เจ้านี่นะ อ้าว ต๋อนนี้เวลาตี๋ 3 กับ เออ บ่ใจ้ตี๋ 3 ยังผ่อนาฬิกาปิ้น ตี๋ 4 กับ 3 นาที เออ ตี๋ 4 กับ 3 นาที อ้าว ตื่นกั๋นมาแล้วกา บอกเบอร์โทรกั๋นเนาะ 099 836 836 322 0998366322 เจริญปอน ไหว้สาเจ้าค่ะพระครู โทรจากตี้ไหน เจ้า เออ แม่หลวงใจ๋กา เจ้า ได้ยินแล้วกาแม่ใจ๋ มันบ่ค่อยชัดนะเจ้า แม่ใจ๋ฟังคลื่นหยัง คลื่น 103 กา 104 นี่เจ้า อ๋อ อดเอาเนาะ เจ้า ก่อนสิ้นเดือนนี้น่าจะดีอะ เจ้า แต่มาก็เฮ่งช่างขนาดอะ โอ้ กั๋นนี้ หมู่เฮาก็จะได้ฮู้ว่า เออ บ่ได้ฟังมันเป๋นอย่างอี้ลู่นี่อะเนาะ เจ้า อยู่คนเฒ่าเนาะ กะ เออ เอ้ย อดเอา บอกหื้อเปิ้น เจ้า โมทนา ดูจิต บุญใหญ่บุญหลวงนะท่านเนาะ ปะอันป้อหลวง ปะป้อกำนันเขาอยู่เหรอ เจ้า แม่มันขึ้นตำบลมาได้เจ้า เออ ป้อกำนันถ่ายรูปของพ่อ เออ เอ้ย โมทนาบุญเน้อ เจ้า ไหว้สา เปิ้นลุกเจ๊ากั๋นโด โอ้ เปิ้นลุกเจ๊ากั๋น ก็เนี่ยจะเฮ่งแหมวันนี้จะตันอยู่บ่ตัน บ่ฮู้วันนี้นะ ช่างเนี่ย ซ้ำวันก่อนนะก็ เออ ใก้ก๋านใก้งาน เครื่องก็มาลุเหีย บ่เป๋นใจ๋ เออ มันตึงพร่องไปบ่เต๋มแต๊ ญาติโยม ทุกสิ่งอย่างมันไม่เต็ม มันมีพร่องไป โลกนี้มีแต่ความพร่อง ไม่ลุ ไม่เต็ม มีหยังจะสมบูรณ์ได้ บางทีเฮาคาดไว้จะต้องอย่างนั้น บางที เออ ช่าง 4 วันแล้วเน่อ เออ บ่แล้วสักกำ แป๋งไปแป๋งมา เออ ซ้ำยุ่งเหลือเก่า จะต้องได้แก้ไข มันอะหยังล้ำเหลือท่านพระครู เอ้ย บ่จ่างอธิบาย เป๋นว่ามันเปิดบ่ได้เตื้อก็แล้วหั้นน่ะ อันนี้เฮาจะได้ฮู้ละ เออ มันเป๋นอย่างอี้ลู่ เอาง่ายอย่างหมู่เฮาฟังมอกดับไปมอก 5 นาทีนี่มัน 40,000 แต๊หมื่นว่า เอา นะ นี่เปิ้นดับไปเป๋นเกือบเกิ่งเดือนแล้วเนี่ย ตี้ห้วยตองสักเนี่ย อินดูคนเฒ่าเหมือนกั๋นน่ะ เจริญปอน กราบไหว้สาท่านพระครู โอ้ เมืองก๋างกา ครับ เมืองก๋างนี่ได้ยินคลื่นหยังอะ ป้อบุญมี ได้ยินคลื่นแบบเด่น เด่น ดิน เออ ดิน ดิน อ่ะ แดนดินกา ครับ แดนดินถิ่นล้านนา ครับ อย่างตุ๊ลุงอะ บ้านทุ่งเลลีโล บ้านทุ่งเลลีโล ว่าเขาชอบเถอะ ถิ่นล้านนา แดนดินถิ่นล้านนา อีกอะ ครับ ได้ยิน อ๋อ ตี้เปิ้นจ้างไหลหาก็มีเนาะ ครับ เปิ้นละจ้างไหลเซาะหา ครับ สองตี้ก่อน อ๋อ ซ้ายมือก็มี นี่มีตี้ ซ้ายก็มี ขวาก็มี แม่ตุ๊ลุงทอง ตุ๊เขาอะ โมทนา ครับ กราบไหว้สา เจริญปอนนะ คนน้อย คนน้อย เออ จากตี้ไหน เจริญปอน จากหนองไคร้ ศรีไชยมูลเจ้า หนองไคร้ โอ้ เจ้า หนองไคร้ ศรีไชยมูล อำเภอตวย อำเภอตวย สันทราย หนอง เออ อำเภอสันทรายเจ้า เจ้าโทรตั้งเมื่อปี๋ 60 แล้วเนอะ โอ้โห แล้วมาติดเดี๋ยวนี้นะ ปะโถ เออ 2 ปี๋เลย โทรเตื้อสองเตื้อ เตื้อสองเตื้อ นี่ บ่ติด เตื้อก็ว่างแล้วเนี่ย โทรมาได้ก็บ่ได้สักเตื้อ ข้ามาติดไปแล้วเนี่ย เออ อันนี้เปิ้นบ่ละความเพียรลู่ เจ้า นี่แต๊ เจ้า โอ้ ฟังตลอด เออ ตั้งปี๋ 60 มาแล้วเนอะ ท่านพระครู โอ้ เจ้า เจ้าฟังตลอด ตื่นตั้งตี 1 ตี 2 ตื่นนั่นน่ะ ฟังก็บ่ได้ฟังอันท่านพระครู เออ หลวงปู่ยอง เออ เออ อันตุ๊ลุงยองก็ฟังอย่างเงี้ย เพราะมันติดแล้ว มันจะ จะได้ยังไงเนาะ โอ้ โตอีกเลยก็ตื่นติด ติดมาเดี๋ยว เดี๋ยวนี้ บ่ละความเพียรเนาะ เจ้า บางคนนี่โทรบ่ติดก็เป๋นมิ่งไปเลย มันโทรเลยนะ เจ้า อันนี้เปิ้น มันโทรติดแต่ก็บ่โทร มันก็บ่ตันเปิ้นน่ะ อันนี้พยายามเถิง 2 ปี๋ ก็ โอ้ อันเมืองฝางว่าตี้ไหนเปิ้นโทร ตี้ผู้จ้างเนาะ ได้ยินได้ฮู้จักหมดอะ จ๋ำเสียงว่าตี้อันเปิ้นโทรมานั่นน่ะ เออ เป๋นหน้าบุญเจ้า ตั๋วเดี๋ยวนี้ก็ 460 นั่นเนอะ ต้านพระครูเนอะ มันติดอยู่เดี๋ยวเนี่ย เจ้า โอ้ ก่อน ฟังได้อันติด เจ้าก็ใจ๋ดี ก็สั่นหย่องๆ ลำเลยนี่ เออ มันโทรติดอะ ม่วน มัน ใจ๋ดี ก็ลุ้น ก็สั่นหย่องๆ ลำเลยนี่ ตี้เฮาโทรติดเฮาก็ดีใจ๋เนาะ เจ้า ดีใจ๋ตี้บ่สั่นนะเนาะ โมทนาบุญเน่อ เจ้า เจ้า อันนี้ เปิ้น จะโทรไปจะฟังไปตลอดนะเจ้า มันละความเพียร พยายามเถิง 2 ปี๋แล้วเนาะ โอ้ เนี่ย หมู่เฮาต้องแป๋งใจ๋ยาวๆ บางต้านนี่ใจ๋หิ้น โทรบ่ติดก็เป๋นเกียดเป๋นโข มันบ่ตันเปิ้นนะ โทรบ่ติด ตั้งนี้ไปตึงบ่โทร ต้านพระครูตึงบ่ฮับของเฮา มันบ่ใจ้อั้นเนาะ เนี่ย เบอร์ออกมาอดๆ อาตมาบ่ฮู้ใผเป๋นใผบ่ฮู้ คนจ๋ำเสียงได้ก็มี บางทีก็คนเก่าๆ เฮาก็เผาพ่อง เฮาก็ต้องพิจารณาเนาะ ขาประจ๋ำนี่ต้องเบาๆ เบาพ่อง หื้อคนใหม่ๆ อย่างเงี้ยฮะ เปิ้นรอมาเถิง 2 ปี๋อะ แต่คนเก่าตี้หม้อก็หม้อแต๊เนาะ ปั๊บเลย ปั๊บเลยอะ เนาะ อินดูก็สลับสับเปลี่ยนกั๋นไปอะกั๋นเนาะ บางคนตี้ก็บ่ใจ้ห้ามนะ หื้อโทร แต่ว่าเฮาก็เว้นช่วงเอา คนตี้เป๋นประจ๋ำก็เว้นวันก็ได้ 2 วันก็เนี่ย บางทีก็อินดูอะ อินดูหมู่ตี้เปิ้นบ่ได้โทรอะนะ เอ้า เจริญปอน กราบไหว้สาเจ้า ต้านพระครู จากตางใด จากแจ้ซ้อนเจ้า มาจาใด เออ ธรรมะนี่จึงเป๋นตี้เปิ้งแต๊ๆ เจ้า ม่วนอก อย่างเดียว ม่วน แต่เอี้ย ใจ๋ อันอื่นอันไก๋ตึงเต้า เป๋นตี้เปิ้ง เป๋นตี้ยึดเหนี่ยวแต๊ๆ เจ้า อ้าว ดีละ อนุโมทนา เจ้า เจ้า ธรรมะตี้เปิ้ง เอาสายสุดท้าย เจริญปอน เจ้า กราบไหว้สาเจ้า อ้าว มอ มอ ว่าจาใด มอ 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 มันเว้นบ่ได้เจ้า เว้นหื้อคนอื่นพ่องอะกะ มันบ่ม่วน มันเป๋นใยบ่ฮู้ เออ เวลามันน่ะ ก็ยอมบ่ม่วนเหียสักวัน ฟังอย่างเดียวเหียสักวัน ไปฝืนตั๋วเก่ามันก็บ่ได้นะ เออ เดี๋ยวมันจะบ่ม่วนใจ๋ ก็อินดูกะ ตี้เปิ้นบ่ได้โทรอย่างเงี้ย เป๋น 2 ปี๋อะเนาะ อินดูนักกะ อันของอี้มันก็อันพยายามอะ น่ะ คนตี้แม่นก็แม่นแต๊เนาะ คนตี้หม้อก็หม้อแต๊เนาะ มอ มอ นี่หม้อแม่นอย่า บ่ใจ้แม่เมาหรอก หม้อ มอ มอ หม้อแม่นกะเจ้า ปุ๊บก็ปั๊บเลยอะ หม้อแม่น บ่ใจ้หม้อแม่เมา เจ้า อนุโมทนา เจ้า ก็ได้ยินชัดเจนต๋อนนั้นน่ะนะ เอาละ ขออนุญาตได้พักสายเต้าอี้ก่อน อาตมาก็ขอบคุณตี้โทรมาเนาะ แล้วก็เว้นช่วงนะ อย่างตี้เฮาอู้กั๋นน่ะ เว้นว่างพ่องกะ นะ บ่ใจ้อย่า โอ้ สามรอบเนาะ ขอรอบสามเนาะ อย่า อี้ก็ใค่แก่ไป รอบสาม อย่า ก็อินดู ก็บางคนเปิ้นโทรไป 2 ปี๋ ตี้จริงก็สิทธิส่วนบุคคลนั่นแหละ เปิ้นปอใจ๋จะโทรก็โทร แต่ว่า แต่ละคนก็ใค่อู้อะ โทรมาก็ใค่อู้ ถ้ามันเกิน 2 นาทีไปแล้วเนี่ย คนฟังบ่ใค่ม่วนละ บางทีอู้ไปเดี๋ยวปิ๊กมาตี้เก่าอะ อู้ไปตางหน้าก็ปิ๊กมาตี้เก่าอะ เนี่ย นี่เฮาก็ต้องไล่หากั๋นเนาะ ญาติโยมต้านตังหลาย เอาละ พักก่อนสักประมาณ 3-4 นาที ฟั่งไหลหนีไปไหนเตื้อเนาะ เดี๋ยวปิ๊กมาอู้ธรรมะต่อ ญาติโยมต้านผู้ฟัง ไปเติมน้ำอุ่น เดินไปเดินมายืดเส้นยืดสายสักบึดสักเมื่อก่อนเน้อ ญาติโยมเน้อ ฟั่งไหลหนี ภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ขณะนี้เวลาตี 4 กับ 19 นาที ขออนุโมทนาขอบคุณกับสถานีวิทยุทุกตี้ทุกแห่งตี้ฮับสัญญาณ เอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน แล้วก็ขออนุโมทนากับญาติโยมท่านผู้ฟังตังหลายทุกท่านทุกคนตี้ได้เปิดวิทยุฟังกั๋นมา ตั้งแต่เวลาตี 3 มาจ๋นเถิงต๋อนนี้ เหลือเวลาอยู่ตวยกั๋นแถมประมาณ 40 กว่านาที เวลาตี้มีคุณค่านั้น ผ่อเหมือนว่าจะแสนสั้น เวลาตี้มีคุณค่านี่สำคัญยิ่ง อย่างตี้เฮาตังหลายฟังรายก๋านธรรมะกั๋นเนี่ย อยู่ตวยกั๋นชั่วโมงป๋าย เหมือนกำเดียวเต้าอั้น ธัมโม หะเว รักขติ ธัมมจาริง ธรรมย่อมฮักษาผู้ประพฤติธรรม ช่วงเวลานี้เป๋นเวลาตี้มีคุณค่า เพราะเฮาจะได้ประพฤติปฏิบัติธรรมก๋านต๋ามหลักกำสอนของพุทธเจ้า กำสอนของพุทธเจ้าในตางพระพุทธศาสนา เป๋นสัจธรรมตี้นำปาจีวิตของเฮาตังหลายเข้าเถิงความสุข หลุดป๊นจากความตุ๊กข์ตังหลาย ปัจจุบันนี้คนเฮาส่วนใหญ่ยังบ่ฮู้เลยว่าเกิดมาเยียะหยัง อะหยังเป๋นเป้าหมายตี้แต๊จริงของชีวิต เมื่อเฮาได้อาบน้ำฟังธรรมของพุทธเจ้าแล้ว ชีวิตก็ต้องดำเนินต่อไป ไปต๋ามโลก ตี้เฮาตังหลายปฏิบัติอย่างมีสติ แต่ถ้าเฮาบ่ฮู้บ่เข้าใจ๋ เฮาบ่ได้ฟังธรรม เฮาก็จะต้องวนเวียนอยู่ในกระแสแห่งความตุ๊กข์ เหมือนโดนมัดแข้งมัดมือ เหมือนโดนตรึงด้วยเครื่องพันธนาการร้อยรัด แต่เมื่อเฮาได้อาบน้ำฟังธรรม บ่นักก็น้อย เฮาก็จะเข้าใจ๋ต๋ามความเป๋นจริง ธรรมะเป๋นตี้เปิ้งของเฮา ธรรมะเป๋นความผ่องใส ธรรมะเป๋นความสุขก๋ายสบายใจ๋ ก๋านตี้เฮาจะเข้าเถิงธรรมะได้นั้น เฮาก็จะต้องอาศัยก๋านประพฤติปฏิบัติ ก็คือก๋านฮักษากายวาจาใจ๋หื้อสะอาดบริสุทธิ์ อยู่ในศีลปฏิบัติ เมื่อใจ๋ของเฮาประพฤติปฏิบัติถูกสัดส่วนดีแล้ว เฮาก็จะหันธรรมะ หันธรรมะเป๋นเบื้องต้น อันนั้นก็ญาติโยมตังหลาย เฮาจะหันความเป๋นจริงของสรรพสิ่งในโลกว่า ทุกสิ่งอย่างล้วนแล้วมีความเปลี่ยนแปลงเป๋นธรรมดา อยู่ตวยกั๋นตะกี้ตี 3 บ่าเดี่ยวนี้จะตี 4 เกิ่งแล้ว ญาติโยมต้านตังหลาย วันเวลาล่วงเลยไป ธรรมะของพระพุทธเจ้าคือเฮาเข้าใจ๋ตั๋วเนี้ยว่าทุกสิ่งอย่างเปลี่ยนแปลงไป เป๋นไปต๋ามลำดับ ถ้าเฮาเข้าใจ๋ธรรมะ เหมือนอย่างเรื่องของพระมาริกะเถระ พระมิลกะเถระนี่ สมัยตี้เปิ้นเป๋นคฤหัสถ์ เปิ้นเกยเป๋นนายพราน เป๋นนายพรานนี่หาเลี้ยงชีวิตโดยก๋านเข้าป่าล่าสัตว์ ทำบาปทำกรรมไว้นัก วันนึ่งหลังจากตี้ต้านได้บริโภคเนื้อเป๋นจิ๊นย่าง แล้วก็ได้ไปแป๋งบ่วงดักสัตว์ ระหว่างตางก็เกิดความฮู้สึกใค่อยากกิ๋นน้ำ ก็เลยแวะเข้าไปเปิดหม้อน้ำตี้ตั้งอยู่ในวัดของพระเถระต๋นนึ่ง พระเถระนี้ก่ำลังเดินจงกรม แต่บ่ากองเปิดหม้อน้ำ กลับบ่มีน้ำในหม้อเลย ก็ฮู้สึกเกียด ฮู้สึกบ่ปอใจ๋ ก็เลยเอิ้นตะโกนใส่พระเถระว่า พระรูปนี้บริโภคอาหารของจาวบ้านแล้ว ทำไมเอาแต่นอน บ่ยอมตักน้ำไว้ในหม้อหื้อดื่มพ่อง พระเถระได้ยินอย่างอั้นก็เดินออกมาตรวจผ่อ ก็หันว่ามีน้ำอยู่เต๋มหม้อ ก็เลยเอาขันตักน้ำจ๋นเต๋มส่งหื้อนายพรานดื่ม เมื่อนายพรานดื่มน้ำแก้กระหายแล้ว เกิดความสังเวชในใจ๋ขึ้นมาว่า โอ้ เฮานี่บาปนักบาปหนาแต๊ๆ น้ำมีในหม้อเต๋มหม้ออยู่แต๊ๆ แต่เฮาผ่อบ่หันว่ามีน้ำในหม้อ เปิดผ่อก็หม้อแห้ง แต่บ่ากองพระเถระมา เปิ้นก็ตักมาหื้อเฮาดื่มได้ โอ้ ขนาดจาติปัจจุบันเฮายังอาภัพ เฮายังบาปนักอย่างอี้ โอ้ อี้ถ้าเฮาละจากโลกนี้ไปแล้ว เฮาจะเป๋นอย่างใด ด้วยความตี้กั๋วว่าผลของบาปจะตวยมาตัน เนี่ย นายพรานนี่ก็เลยตัดสินใจ๋บวช บวชอยู่ตวยกับพระเถระ เมื่อบวชแล้ว ท่านก็ตั้งใจ๋บำเพ็ญธรรม เจริญภาวนา ปฏิบัติ แต่ในระยะแรกท่านก็บ่สามารถจะฝึกใจ๋หื้อหยุดนิ่งได้ เพราะว่าไปทำบาปทำกรรมมานัก ก็ประกอบกับอาจิณกรรมเนาะ มาหลอกหลอนในจิตเปิ้น ปอจะทำใจ๋หื้อหยุด ภาพตี้เกยทำบ่วงล่าสัตว์ เกยฆ่าสัตว์ก็ปรากฏขึ้นมา หันกิริยาท่าทางของสัตว์ตี้ติดบ่วงดิ้นเปื้อจะเอาชีวิตรอด สัตว์บางตั๋วก็ถูกตั๋วเองเชือด ฆ่าหื้อต๋ายโดยความทรมาน ภาพหมู่นี้ปรากฏขึ้นมาในใจ๋ของท่าน โดยหลอกหลอนหื้อใจ๋ของท่านกระวนกระวาย บ่สามารถจะหยุดนิ่ง เมื่อปฏิบัติธรรมบ่ได้ผล ก็เกิดความรู้สึกท้อ กึ๊ดจะลาสิกขา ก็ไปปรึกษาพระเถระ พระเถระฟังแล้ว ก็เลยหื้อพระมิลกะไปตัดไม้สดมา มาเป๋นก๋องใหญ่เลย ไม้หลัวนะ แต่ว่ามันเป๋นไม้ดิบ แล้วก็บอกหื้อท่านพระมิลกะนี่เอาไฟเผา เปิ้นก็เยียะตวยตี้พระเถระบอก แต่แม้จะดังไฟอย่างใด ก็บ่สามารถหื้อไฟนั้นไหม้ ไหม้ไม้สดหมู่นั้นได้ ใบก็เป๋นใบไม้สด ต้นไม้ก็เป๋นต้นไม้สดไม้ดิบ ไม้มันดิบ ไฟบ่ไหม้ พระอุปัชฌาย์ก็เลยเข้าฌานสมาบัติ อธิษฐานหื้อแผ่นดินแยกออกจากกั๋น แล้วก็ไฟในอเวจีมหานรกปุ้งออกมาเพียงเล็กน้อย มอกเต้าแสงหิ่งห้อย ปุ้งมาตี้ก๋องไฟก๋องไม้ ปุ้งมาตี้ก๋องไม้แวบเดียว ไม้ดิบหมู่นั้นก๋ายเป๋นเต้า ไหม้เป๋นจุนไปเลย เหมือนเปิ้นเผาอันสำลี เหมือนเปิ้นเผาฝ้ายนี่ วาบเดียวไปเลย เมื่ออุปัชฌาย์เปิ้นแสดงความฮ้อนของไฟในนรกหื้อหัน เปิ้นก็บอกว่า เนี่ย ถ้าท่านสึกออกไป วิบากกรรมตี้เกยทำไว้ตลอดชีวิต ก็จะเยียะหื้อท่านต้องหมกไหม้อยู่ในหม้อนรกนี่ เนี่ย ฮ้อนแฮงขนาดไหนผ่อเนาะ ไฟนิ้วเดียวบ่ได้ ท่านมิลกะฟังแล้วก็เกิดความสลดใจ๋ กั๋วภัยในนรก ก็เลยล้มเลิกความตั้งใจ๋ตี้จะสึก หันมาประพฤติปฏิบัติธรรมหื้อเต็มตี้ เมื่อใจ๋ของท่านเริ่มปล่อยวางได้ บ่นึกเถิงบาปอกุศลต่างๆ ตี้เป๋นอดีต บ่ว่าจะมีภาพอะหยังเกิดขึ้นมาหลอกหลอน เปิ้นก็บ่สนใจ๋ บ่ไปยึดมั่นถือมั่น ถือเสียว่าเมื่อพลาดพลั้งไปแล้วก็ตั้งต้นแถมใหม่ ตั้งแต่นี้ต่อไปก็จะตั้งใจ๋ทำความดี ท่านตั้งใจ๋ปฏิบัติด้วยความเพียรต่อเนื่อง เมื่อเกิดความมั่นคง ศรัทธาญาติโยม บ่มีอะหยังจะทำหื้อใจ๋ของท่านหวั่นไหวได้ เมื่อเกิดความง่วงเหงาหาวนอน ท่านจะแก้ง่วงด้วยก๋านเอาเฟือง เอาเฟืองจุบน้ำ ตี้มันจุ่มน้ำเนี่ย เอามาวางบนหัว หรือว่านั่งหย่อนเท้าตึงสองข้าง เอามาแจ้ในอ่างน้ำ ท่านมีความเพียรอยู่อย่างนี้ด้วยความอดทน ในตี้สุด อดทนก็ต้องสมหวังนะ เมื่อจิตปฏิบัติถูกส่วน ดวงธรรมปรากฏขึ้นมา สว่างไสวขึ้นมาในใจ๋ของท่าน ภาพตี้เป๋นอกุศลก็เลือนจางหายไป กุศลกรรมตี้เกยทำในอดีตก็ส่งผลขึ้นมาทันที เกยทำความดีไว้นักอยู่เหมือนกั๋น ก็มาหื้อผลต๋อนนี้ เพราะว่าเมื่อใจ๋หยุดนิ่ง ก็จะเชื่อมไปเถิงบุญเก่าตี้เกยทำมา ผสมกับบุญใหม่ตี้ทำในปัจจุบัน ก็สนับสนุนหื้อเปิ้นได้เข้าเถิงธรรมะเป๋นพระอนาคามี สามารถตัดสังโยชน์เบื้องต่ำตึงห้าได้ ในขณะตี้เดินจงกรมอยู่หั้น ท่านผู้ฟังญาติโยมเฮาจะหันว่า ทั้งๆ ตี้พระมิลกะเกยเป๋นนายพรานล่าสัตว์ ทำบาปมาตลอด แต่ในภายหลัง เปิ้นก็สามารถหลุดป๊นจากกรรมเหล่านั้นได้ ป๊นจากอบาย โดยก๋านปฏิบัติธรรม ทำใจ๋หื้อหยุดนิ่ง หมู่เฮาตังหลาย ถ้าเฮาอยากจะป๊นจากบาปอกุศลตังหลายตี้เฮาเกยทำมา ถามว่ายังมีอยู่ก่อ มี บ่ใจ้ว่าจะหาย แต่หื้อเฮาทำกุศลไว้นักๆ เหมือนหมาล่าเนื้อ กำว่าเนื้อในตี้นี้ก็คือกวางคือเก้ง ถ้ามีแฮงดีก็ล่นนำหน้าไปเลย หมานั่นก็ล่นตวยบ่ตัน แต่ถ้าว่าอ่อนแรงเมื่อใด เป๋นว่าหมาตั๋วนั้นต้องตะครุบ คบเหยื่อ เหมือนเดียวกั๋น กุศลกับอกุศล เฮาทำกุศลนักๆ อกุศลก็ดี อะหยังก็ดี บาปกรรมก็ดี มันก็ล่นตวยบ่ตัน ถามว่าเฮาต้องได้ฮับผลก่อ ต้องได้ใจ๊ผลกรรมนั้นเสียก่อน นะ ธรรมะนี่ก็เหมือนกับกิ๋นอ้อยตังป๋ายไป มันจะจืดจะหยังพ่อง แล่งไปก็ไปขึ้นเถิงเก๊าไปก็เย็นก็หวานละ แต่ว่าวิสัยของญาติโยมฆราวาสนี่ ชีวิตฆราวาสนี่มีเหมือนกิ๋นอ้อยตังเก๊าไปตังป๋ายเนาะ ใหม่ๆ นี่หวานกั๋น เมินไปเมินไปจืดจ๋างกั๋นไป แต่เป๋นอย่างอั้น แต่ถ้าเฮาเข้ามาประพฤติปฏิบัติ เฮาเสียสละเวลา เฮาเข้าเถิงธรรมะเนี่ย เออ ญาติโยม ใหม่ๆ อาจจะ โอ้ บ่ได้หยัง ธรรมะ นั่งหลับต๋าบ่ได้ เดินจงกรมบ่ได้ คือเฮาบ่เยียะแต๊ เออ เหมือนเฮากิ๋นอ้อย กิ๋นตังป๋าย โอ้ บ่ได้หยัง มันบ่ได้ฮู้เรื่องหยัง ละไปเหีย บ่เอาแต๊ แต่ถ้าเฮาทำไปปฏิบัติไป ท่านผู้ฟังตังหลาย มันก็จะเข้มข้นไป เข้มข้นไป หื้อผล มา เหมือนเฮาปลูกต้นไม้ ปลูกดอก ปลูกหยัง จะไปปลูกวันนี้แล้ววันพูกจะดอก มันเป๋นไปได้เดียว เป๋นไปบ่ได้เตื้อแหละ เนาะ เป้าหมายของกู้ชีวิต ท่านผู้ฟังเฮาก็คือปฏิบัติผ่อใจ๋ของเฮานี่หื้อสม่ำเสมอ เป๋นกิจตี้เฮาควรทำ เป๋นกิจตี้สำคัญตี้สุดในชีวิต ตี้จะนำปาเฮาหลุดป๊นจากกิเลสตังหลาย โพธิสัตว์เจ้าตลอดจ๋นเถิงนักปราชญ์บัณฑิตตังหลาย บ่ว่าเปิ้นจะเกิดมากี่ภพกี่จาติ เปิ้นก็มุ่งตี้จะชำระก๋ายวาจาใจ๋หื้อสะอาดบริสุทธิ์ เข้าเถิงพระนิพพาน จิตเดิมของคนเฮา จิตมนุษย์เฮานี่เดิมเป๋นจิตประภัสสรนะ จิตประภัสสรในตี้นี้ก็คือมีความเปล่งความแจ้งเป๋นปกติอยู่แล้ว แต่คนเฮาส่วนใหญ่หื้อความสนใจ๋ หื้อความใส่ใจ๋กับเรื่องนอกตั๋ว จ๋นบ่ได้ปิ๊กมาผ่อตั๋วเก่า ใจ๋ก็เลยแปรปรวนไปต๋ามกระแสโลก ก็เยียะหื้อใจ๋ขุ่นมัวเศร้าหมอง แต่ผู้ตี้มีปัญญาเปิ้นก็จะใจ๊เวลาส่วนใหญ่มาผ่อใจ๋ตั๋วเก่า แล้วฮักษาใจ๋ดวงนี้ บ่หื้อไปกึ๊ดในเรื่องตี้เป๋นบาปอกุศล พยายามยกใจ๋สูงขึ้นโดยก๋านทำสมาธิเจริญภาวนา ซึ่งวิธีก๋านนี้นับว่าเป๋นวิธีก๋านตี้สำคัญ ฮักษาใจ๋หื้อดี ถูกต้องต๋ามฮ่องต๋ามฮอย ต๋ามแนวตางของพระพุทธศาสนา ช่วงพรรษาตี้ผ่านมา บ่าเดี่ยวนี้ออกพรรษามาจะได้เดือนแล้ว ญาติโยมทบทวนตั๋วเอง โอ้ เป๋นพรรษาสำหรับเฮาก่อ เป๋นนึ่งพรรษา ในจ๋ำนวนหลายๆ พรรษาของเฮาก่อ เป๋นพรรษาแห่งก๋านปฏิบัติธรรมของเฮาก่อ ก็ว่าละหลวม เฮาตั้งใจ๋นักน้อยเต้าใด ตี้เกยจวนญาติโยมเขาตังหลายว่า ก่อนเถิงวันพระกา นุ่งขาวห่มขาว เถิงวันพระมา ปิดโทรศัพท์เหีย ระงับเหีย บ่ฮับฮู้อะหยังตังนอกแล้ว ต้นปี๋ว่าจะใด ก๋างปี๋ว่าจะใด ป๋ายปี๋ว่าจะใด ก็ว่าลืมไปแล้ว แต่ถ้ายังมีอยู่ ก็ควรปฏิบัติต่อ นะ หื้อเป๋นช่วงเวลาพิเศษ พิเศษสำหรับเฮาเหียพ่อง อะหยังเฮายังต้องก๋านพิเศษ นั่งก็ใค่นั่งตี้พิเศษกว่าคนอื่น กิ๋นก็ใค่กิ๋นพิเศษกว่าคนอื่น ใค่เอาสิทธิพิเศษเหนือคนอื่น อันนี้ยังบ่เอาสิทธิเหนือตั๋วเองพ่อง ลองบ่ตวยใจ๋มันผ่อลอ เนาะ เถิงเวลาวันศีลมา เฮาจะลองปฏิบัติผ่อลอ ได้ก่อ เมาผ่อก้าละคร ผ่อก้าทีวี เฮาละได้ก่อ เนี่ย ญาติโยมต้านตังหลาย บางต้านนี่ เวลาล้างหน้าแปรงฟัน ก็ฮู้สึกว่าตั๋วเองเปล่งแจ้งขึ้นมาเลยอี้ก็มี บ่กองตักน้ำหดหัว อาบตั๋ว สว่ามันโล่งไปเลย ความฮู้สึกโปร่งเบาสบาย อย่างตี้บ่เกยมีมาก่อนก็มี มีพ่องก่อตี้จะกึ๊ดเรื่องนี้ เอ วันนี้ทั้งวันเป๋นใดใจ๋เฮาหยังมาเย็น ใจ๋เฮาหยังมาจุ่มหา เนี่ย กึ๊ดแต่เรื่องดีๆ หอ อันเรื่องบ่ดี อันเป๋นบาป เฮาบ่เกยกึ๊ดออกเลยโล เยียะ จะมีพ่องก่อ เวลามีปัญหาอะหยังเกิดขึ้นในใจ๋ เฮาก็เกิดดวงปัญญาแจ่มแจ้งแก้ไข ตังนอกเคลื่อนไหว ตังในหยุดนิ่ง เยียะ มีพ่องก่อ บางทีเฮาก็เข็ดตั๋วเก่า แต่ว่าเฮาต้องหล่อเลี้ยงตั๋วนี้ไปเรื่อยๆ ญาติโยม นะ ต้านผู้ฟัง บางต้านเข้าวัสสามา ปอออกวัสสาแล้วก็ต้านก็ยังปฏิบัติกั๋นอยู่ วันโกนวันพระบ่ละบ่ขาด นั่งสมาธิทุกวันทุกวันนะ ปฏิบัติ ได้ยินได้ฟังญาติโยมมาเล่าตั๋วอี้ก็จื้นใจ๋แล้ว มีปีติทุกครั้ง ตี้ได้ฟังญาติโยมมาเล่าหื้อว่า โอ้ อี่แม่บ่ละเน่อต้านเน่อ ไหว้พระไหว้หยังตึงทำตลอด บ่ใจ้ว่าค่ำมาก็บ่ฮู้ว่าวันพระวันหยัง เล่นก้าเฟซก้าไลน์อย่างอั้นเนี่ย โอ้ บ่ได้ความ บางเตื้อบางทีอาตมาก็ใค่เตือนโยมเขาพ่องนา เน่อโยมเน่อ เฮาจะเอาจิตของเฮาไปยึดติดตั๋วใด ถ้าเฮาไปติดเฟซติดไลน์เกินไป วันใดอินเทอร์เน็ตหลุ โทรศัพท์บ่ดี เครือข่ายล่ม เฮาจะอยู่อย่างใด เฮาบ่เกยผ่อใจ๋เฮาแม้แต่น้อย แต่ก่อนเฮาก็บ่มี เอามอกปอดีโยม บางทีบ่ว่างานอะหยัง งานบุญฮู้ งานหยังฮู้ บางทีอาตมาจั่งไปเทศน์ งานศพงานหยัง โอ้ บ่สนใจ๋หยังอะ พระเปิ้นเตสน์ส่องหน้าหั้นแต๊ๆ ก็ยังไขว่ๆ หยัดๆ โทรศัพท์อยู่อะ มันไปได้ความตี้ไหน แล้วจะเอาป๊นนี่ จะเอาหลุดป๊นจากโลกนี่ จะเอาป๊นกิเลสอี้ มันจะไปป๊นนี่หยัง ญาติโยม มันก็ ก้าอันนี้ก็ยังยึดติดอยู่หั้น นี่ ท่านผู้ฟังญาติโยมนะ เมื่อมีก๋านอู้จ๋าสนทนากั๋น อย่างเฮาตังหลายฟังธรรมกั๋น โทรศัพท์มาถามปัญหากั๋น แนะนำสิ่งตี้เป๋นประโยชน์ต่อกั๋น ความเป๋นเครือญาติก็บังเกิดขึ้น สายสัมพันธ์ฉันพี่น้องก็เกิดขึ้น นี่เนาะ ศรัทธาญาติโยมท่านผู้ฟัง เป๋นญาติตางธรรมกั๋นเนาะ เฮาตังหลายฟังรายก๋านวิทยุ บางคนได้ยินก้าเสียง อันเนี้ยกา ตี้จั่งอู้บ่อยๆ คนเนี้ยกา แม่นั้นแม่นี้ ปะกั๋นก็ เออ ยิ้มแย้มแจ่มใส ม่วน นี่ เป๋นญาติตางธรรม ตี้เปี่ยมล้นกั๋นด้วยความเอื้อเฟื้อเผื่อแผ่ มุ่งประสงค์ตี้จะแผ่ขยายออกไป เฮาได้ยินได้ฟังคนนั้นโทร สถานีคลื่นเครือข่ายเฮานี่ บ่ใจ้มีตี้เดียวนะโยมนะ แหล่งขวายมาแล้วแหล่งนัก เดี๋ยวตี๋ 5 มีแหมประมาณเจ็ดสถานี เพราะฉะนั้นเฮาอยู่ตวยกั๋นหลาย เฮาจะไปเอาใจ๋ตั๋วเก่าเฮาว่า เกิดว่าเฮาอยู่ตวยกั๋นหลาย คนฟังสถานีนึ่งเฮาก็ตี๋ประมาณ 500 เอาอย่างต่ำไว้เนาะ แต่เมืองฝางนี่คงจะเกิน 1,000 นะ เพราะว่าสามอำเภอนี่นะ ก็เดี๋ยวขวายมาหน้อยก็จะมี เจียงฮาย พะเยา เมืองลี้ ว่าหลายๆ ตี้ เมืองน่าน ว่าเยียะ เฮาตังหลายโทรมาปุ๊บ เฮาอู้ปั๊บ บ่ใจ้ได้ยินก้าโยมก้ากับอาตมาหรอก บ่ใจ้ได้ยินก้าอาตมากับโยมอู้กั๋นหรอก ได้ยินไปทั่วเลยนี่ คนอื่นเปิ้นก็ได้ยินหมดว่าเฮาอู้จาใด ฉะนั้นญาติโยม ส่งความปรารถนาดีหื้อกั๋นจะดีกว่า บางทีบางครั้งมันก็มีพ่อง คนนั้นอู้ถูกใจ๋ คนนี้อู้บ่ถูกใจ๋ มันมีพ่อง เฮาจะไปแก้ตี้คนอื่น เฮาแก้ตี้ตั๋วเฮานี่ว่า ใจ๋ของเฮาเป๋นจาใดนะ เฮาเผยแผ่ความสุขหื้อกั๋นจะดีกว่า ปรารถนาสิ่งดีๆ หื้อกั๋นจะดีกว่า เหมือนเรื่องตี้เกยเกิดขึ้นมาเหมือนกั๋นในสมัยพุทธกาล เกิดขึ้นกับพระรูปนึ่งจื้อว่าพระภากุละ พระภากุละนี่ก็มีเรื่องเล่าว่า ในสมัยพุทธกาล อเจลกะปริพาชก ซึ่งเป๋นนักบวชนอกศาสนาพุทธเฮา ได้เข้ามาถามพระภากุละว่า ต้านบวชมาได้กี่วรรษาแล้ว อายุเต้าใด พระภากุละก็ตอบว่า อันบวชมาได้ บ่าเดี่ยวนี้อายุ 80 แล้ว โอ้ ไอ้เนาะ พระหมู่อเจลกะปริพาชกก็ โอ้ อันนี้แสดงว่าบวชมาตั้งแต่น้อยเนาะ อายุ 80 แล้ว ใค่ถามหน้อยเต๊อะ อี้หลอ อันมาจอบมาล่ออย่างใดหมู่นี้เนาะ หมู่อเจลกะปริพาชก ซึ่งเป๋นนักบวชนอกศาสนา มาอู้กับพระภากุละ อันบวชมาได้ บ่าเดี่ยวนี้อายุ 80 แล้วเนี่ย บวชมาตั้งแต่เริ่มต้นบวชมา เกยมีเรื่องเสพเมถุนพ่องก่อวะ โอ้ ของบ่ดีถามก็มาถามหมู่นี่ก่อ นี่เนาะ พระเถระก็ตอบว่า ก๋านถามอย่างนั้นบ่ควรเลย เพราะอย่าว่าแต่ก๋านล่วงละเมิดเสพเมถุน แม้แต่จะกึ๊ดก็บ่เคย แม้แต่ครั้งเดียวตลอดจ๋นเถิงฮอดอายุ 80 ของก๋านบวชนี่นะ กามวิตก พยาบาทวิตก วิหิงสาวิตก คือความกึ๊ดตี้จะเบียดเบียนประทุษร้ายบ่มีเลย โดยเฉพาะเรื่องกามสัญญาด้วยแล้วเนี่ย โอ้ แม้แต่จะฝันก็บ่มี หมู่อเจลกะปริพาชก ได้ฟังอย่างอั้นก็มาอัศจรรย์ใจ๋ เพราะเป๋นเรื่องตี้บ่เกยได้ยินได้ฟังมาก่อน บ่กึ๊ดว่า โอ้ จะมีคนอย่างนี้ในโลก เลยบ่ฮู้จะถามอะหยังต่อ พระเถระก็บอกหื้อไปว่า ตั้งแต่บวชมาอาตมามีความสุขในเพศสมณะตลอด จิตใจ๋ปลอดโปร่งโล่งเบาสบาย บ่มีความกังวลอะหยัง แล้วก็มีความเปียรตลอด ตั้งใจ๋ปฏิบัติ 7 วัน มาเถิงวันตี้ 8 ก็ได้สำเร็จธรรมอันสูงสุดในพุทธศาสนา บ่เกยเป๋นผู้ตี้ยินดีในลาภสักการะตังหลาย บ่เต้าแต่นั้นบ่เกยมีอาพาธเลย เลยบ่ต้องไปแสวงหาอะหยังแล้ว นอกจากนี้ท่านก็เล่าเรื่องตี้ทำได้ยากสำหรับคนธรรมดาทั่วไปแถมหลายอย่าง ท่านบอกว่าตั้งแต่บวชมาจ๋นเถิงฮอดอายุ 80 ต้านอธิษฐานอิริยาบถสามอย่างเดียว คือยืน เดิน แล้วก็นั่ง ท่านบ่นอน บ่เกยเจ็บป่วยอะหยัง สุขภาพแข็งแรง จิตใจ๋เข้มแข็งแข็งแกร่ง บ่ถูกถีนมิทธะ คือความง่วงเหงาหาวนอนครอบงำ บ่ถูกนิวรณ์ตังหลายครอบงำ มีความสดชื่นเบิกบาน ปริพาชกบ่ากองได้ฟังท่านเล่า ปริพาชกเกิดความเลื่อมใสศรัทธา เมื่อเปรียบเทียบกับสิ่งตี้บรรดาสิ่งตี้ตั๋วเองปฏิบัติแล้วต่างกั๋น ต่างกับลัทธิตั๋วเองโดยสิ้นเชิง ทบทวนสิ่งตี้ครูบาอาจ๋ารย์ของตั๋วเก่าเกยสอนมาว่าห่างไก๋กั๋นเหลือเกิน เหมือนฟ้ากับดิน สิ่งตี้ตั๋วเองปฏิบัติมาเก่าก่อนหาสาระแก่นสารอะหยังบ่ได้ ปริพาชกก็เลยตัดสินใจ๋เลิกลัทธิเดิม หันมาขอเป๋นลูกศิษย์พระเถระออกบวช ก็เป๋นบุญของเปิ้นเนาะ เมื่อบวชแล้วตั้งใจ๋ประพฤติปฏิบัติ ทำใจ๋หื้อเบาสบาย มีความสงบสุข บ่ยอมสูญเสียความสงบสุขของใจ๋ หมั่นฝึกสมาธิ ในตี้สุดจิตหลุดป๊นเป๋นอรหันต์ จากเรื่องตี้เล่าหื้อญาติโยมเขาฟังนี่ เฮาจะหันว่า หลักธรรมในพระพุทธศาสนานั้น เป๋นธรรมะตี้นำออกจากตุ๊กข์ ถ้าใผตั้งใจ๋ปฏิบัติต๋ามสมควรแก่ธรรมแล้วจะหันผล เพราะธรรมะเนี่ยมีในตั๋วของเฮาทุกคน ธรรมะเป๋นของจริง ของจริงก็ต้องอยู่กับคนจริง ถามว่าเฮาตั้งใจ๋ทำจริงก่อ ก็ว่าเลาะๆ และๆ หลงเหลง คนจริงต้องอั้นเถิงจะเข้าเถิงธรรมะ ถ้าเฮาจริงวันนี้ วันนี้ก็ได้จริง จริงวันพูกก็ได้วันพูก แต่ถ้าหากทุกคนบ่ได้ตั้งใจ๋ปฏิบัติ แล้วเฮาจะไปโพธนาว่าธรรมะบ่ได้หยัง บ่มีหยัง บ่หันจะไปว่ามันบ่มี ต้านผู้ฟัง บ่ได้เฮียนฮู้จะไปว่ามันบ่ใจ้ เพราะก๋านประพฤติปฏิบัตินั้น บ่ได้เหนือวิสัยของเฮาเลย ต้านผู้ฟังญาติโยมถือว่ามีบุญตี้ได้เกิดมาปบพระพุทธศาสนา เพียงแต่ว่าเฮาหมั่นฮักษาใจ๋ของเฮา ทำใจ๋ของเฮาหื้ออยู่ในทุกอิริยาบถ ตั้งแต่ตื่นนอนเมื่อเจ๊ามา ล้างหน้าแปรงฟัน ไปหั้นไปนี่ จ๋นกระทั่งเข้านอน หื้อกึ๊ดว่าเฮาฮักษาใจ๋หื้อสะอาดผ่องใส ตลอดทั้งวัน ใจ๋เฮาจะบ่ขุ่นมัวกับอะหยัง มีอะหยังมากระทบ เฮาก็ต้องฮักษาใจ๋ของเฮา ประคับประคองใจ๋ของเฮา ทำกั๋นอย่างนี้ไปทุกวัน ทุกวัน ทุกวัน ทุกวันน่ะ ประคับประคองไปอย่างเนี้ย ทุกวัน ทุกวัน ทุกวันไปเลย ทำไปเรื่อยๆ แล้วจะหันผลเอง ท่านผู้ฟังญาติโยม เนาะ ผ่อเวลาแล้วก็เดี๋ยวไปต่อในเครือข่ายคลื่นสีขาวแถม 1 ชั่วโมง ตึงไปไหนเตื้อโล ญาติโยมเนาะ เดี๋ยววันนี้วันจันทร์ก็ชั่วโมงตี้ 2 6 ถึง 7 ก็ท่านพระครูสังวรศิลาภิรักษ์ ญาติโยมอยู่ในเวียงก็ลองไหลไป 89.5 ผ่อเนาะ บ้านทุ่งเรดิโอ ช่วงตี 5 บ่แน่ใจ๋ว่าน่านฟ้าจะเปิดก่อแม่เจ้านี่ ตะกี้ลองไปเปิดผ่อบ่ได้ยินโซ่โซ่โซ่ น่านฟ้าเรดิโอ ตี้อันป่าแดด อนุโมทนา เอาละ ญาติโยมตังหลาย ปอดีเวลา ตี 4 กับ 49 นาทีนะ ตี 4 กับ 49 นาที 0998366322 วันนี้ช่วงเมื่อวี่เมื่อวันนี่ก็บ่ได้จัดรายการเน่อ จะขอหื้อท่านชัยวัฒน์เปิ้นจัดแตน ตั้งแต่วันนี้ไปนะ มันพูกซ้ำฮ้าย ใก้งานซ้ำเข้มข้นเนี่ย ก็เจิญจวนเน่อ ญาติโยม วันตี้ 29 30 ถ้าใผบ่ได้มา 30 ก็มา 29 29 นี่จะมาเมื่อวันก็มาอยู่ ก็แต่ว่าบ่มีกิจกรรมหยังนะ กิจกรรมนี่จะเริ่ม 29 เวลา 5-6 โมงแลงเนาะ ไหว้พระฮับศีล เอาหมู่ตอผ้าหมู่หยังต่างๆ มาฮับศีลก่อน หมู่ตอผ้าหมู่หยัง แล้วก็มีก๋านเก็บฝ้ายเนาะ มาผ่อเปิ้นตอผ้า วันกับคืน แล้วภายในวันเดียว 24 ชั่วโมง แล้วก็วันตี้ 30 นั้นก็มาแห่ผ้ากฐินตวยกั๋น มาอนุโมทนาบุญตวยเจ้าภาพเปิ้นเน่อ วันตี้ 30 เวลา 4 โมงแลง 3 โมงเกิ่ง ถ้า 2 โมงนี่มันฮ้อนล้ำไป อินดูคนเฒ่าฮ้อน แล้วก็บางท่านอาจจะก่ำลังห่อข้าวต้มขนมเนาะ เพราะว่าเป๋นวันดา แม่งายนะ เฮาก็อยู่บ้าน ห่อข้าวต้มขนมเหีย กี่ข้าวตอนแล้ว แก่ๆ หน้อยก็มาก็ได้เนาะ ถ้าว่าจะมาก็ขอเจริญปอน วันตี้ 30 กันเดียวจะไปประชาสัมพันธ์ช่วงตี 5 ป๋ายปู๊นแถมกำเนาะ ก็ฝากเจิญจวนญาติโยมท่านสาธุชนตังหลายเน่อ เอา ตางแม่แจ่ม ตางแม่แจ่มก็วันตี้ 4 พฤศจิกายนนี่เปิ้นก็จะเริ่มเอาสรีระร่างศพของท่านอาจารย์อุดร เอามาตี้ปราสาท เปิ้นจะประชุมเพลิงในวันตี้ 8 พฤศจิกายน อันนี้สำหรับตางแม่แจ่ม มนต์เสียงธรรม เจริญปอน กราบนมัสการครับผม ครับ ท่านนิพนธ์ ครับ ตะเอี้ยะครับ นมัสการครับ สาธุ อีกอะ สั้นดี ได้ใจความ อ้าว ไหว้สา ครับ กราบนมัสการท่านอาจารย์ครับ ครับ วันนี้ญาติโยมไปตอนเจ๊า อย่างตี้ผมขอนิมนต์ท่านอาจารย์อยู่วัดนี่ อาจารย์ได้อยู่นอกบอกญาติโยมแล้วนะ รับทราบตะวาแล้วเหรอ ตะกี้เปิ้นบ่ได้เปิดวิทยุฟังผม เปิ้นว่า บ่เป๋นหยัง ตอนแรกก็ว่าอาจจะไปตอนบ่ายบ่ได้เนอะ อาจารย์เปิ้นจะไปตี้อื่นนี่เนาะ ขอเมตตาอยู่วัด นิมนต์อยู่วัด ครับ เสียงนะครับ สาธุ ครับ สาธุ ขอบคุณครับ ตะวาตุ๊ลุงเปิ้นก็โทร ศรัทธาจะมา ก็ตึงตั้งนี้ไปอยู่วัดตลอดละ ไปไหนอะ อันก๋านบ่แล้วเนาะ ทุกอย่างงดเลย ตั้งแต่วันนี้ไปไม่ได้ออกไปไหน 0998366322 เจริญปอน ไหว้สาเจ้า จากตางใด จากเวียงป่าเป้าเจ้า เวียงป่าเป้า เจ้า บ้านหยังแม่ เจ้า บ้านหลายนา ดงหลายนาเจ้า อ๋อ แม่ฟัง แม่จันทนีสายยะเจ้า อ๋อ ฟังอยู่ ฟังตางอินเทอร์เน็ต เจ้า เอ้า โมทนา เว้นช่วงอาตมาโต้ตอบสักหน่อยกะเนาะ เจริญปอน ไหว้สาเจ้า ท่านพระครู อยู่ตี้ไหน บ่อสร้างสันก๋ำแปงเจ้า อ๋อ บ่อสร้าง เอ้า เป๋นจะใดพ่อง ฟังแล้ว ว่อมหาต้านพระครูหลายวันน่ะ ก็ต๋ามเวลาน่ะก่ะ ตะวาก็มาลอ มันติดแม่เจ้า ตะวาก็มา ก็มันโทรบ่ตันเปิ้นน่ะเจ้า อ๋อ ตี้ง่อมหาคือโทรบ่ติด ง่อม เอ๊ะ เจ้า ง่อมหา แล้วอันวันตี้ 30 31 มัน พระเจ้าก็ไปเหมือนกั๋น แล้วมันตรงกับบ่อสร้างเหมือนกั๋น 29 30 กฐินน่ะเจ้า ของเฮาบ่ใจ้ 30 31 ของเฮาเป๋น 29 30 มันต้องได้เตรียม ก็ไปเป๋นหยัง งานน่ะก้า ก็ไปเป๋นหยัง ก็ทำวัตรเฮาเหียก่อน โอกาสหน้า โมทนาตวยเนาะ โอกาสหน้าก้อยมาก่ะเนาะ เจ้า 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 สาธุ ไหว้สาเจ้า ปุ้น 11 ธันวาปุ้นก็ได้ 11 ธันวาปุ้นนี่มันตรงไหนละ ว่างหมดละ เจริญปอน ไหว้สาเจ้าต้านพระครู จากตี้ไหน แม่พิมพ์ป่าแดดนะเจ้า แม่พิมพ์ ฟังชัดเจนดีก่า ชัดเจนดีนะเจ้า ฟังชัดเจนดี ฟัง 104 เจ้า อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ 104 ฝายหิน ฟังชัดเจนดี โอ้ ตี้โทรบ่ติดมีนักแล้วนะ ก้าข้อความเข้ามานี่เป๋น 40-50 ข้อความ 0998366322 ไหว้สาเจ้า จากตางใด ฟังอยู่วันเน่อ เนี่ย เงียบหายเมาะ แม่โทรจากไหน แจ้ห่มเจ้า อ๋อ แจ้ห่ม แม่ตาใน แจ้ห่ม ลำปาง อ้าว ก๋ำลังใจ๋ อ้าว เจริญปอน ไหว้สาเจ้าต้านพระครู แม่จันทิพย์ เกตกะลาม เจ้า ฟังมาตั้งแต่เจ๊า แล้วเจ้า แล้วตี 3 ตี 4 แล้วเนาะ เจ้า โมทนา นั่งกั๋นเข้าสมาธิอยู่ สาธุ สาธุ สายต่อไป เจริญปอน เอาคนน้อย คนน้อย คนน้อย อ่ะ เจริญปอน เอา มาอู้กับสายไมค์มาแตน เจริญปอน ฮับแล้ว ไหว้สาเจ้า โทรจากตางใด อันแม่ทา แม่ย้อยเจ้า แม่ย้อยสันทราย เออ ฟังชัดเจนดีก่า แม่ย้อย เจ้า ชัดเจนดีเจ้า อนุโมทนา ก๋ำลังใจ๋ต้านพระครูเจ้า โทรมาอะไรฮะ สาธุ อ่ะ ต่อไป เจริญปอน จากตี้ไหน แจ้งหัวลิน เมืองฝาง แจ้งหัวลิน เมืองฝาง อ๋อ เจ้า ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดี อนุโมทนาบุญ สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า โทรจากตี้ไหน โทรจากตี้ไหน เจ้า เออ โทรจากไหน เจ้า อัน เจ้า บ้านสันป่าตองนะเจ้า สันป่าตอง อัน ต้านพระครู เจ้า อุ้มเฮงเจ้า เออ เออ ต้านพระครูเจ้า ถ้าจะไปฮ่วมเนี่ย ใค่ได้เอาหยังไปดีอะเจ้า ก็แล้วแต่ก่ะ เอา แล้วแต่เจตนา ต๋ามเจตนา ตี้จะเหมาะสมนะเจ้า ต๋ามเจตนา เซาะมาหาได้เน่อ มันจั่งจะว่าเอาหยังมานี่นะ มีหยังก็ยกมือ 10 นิ้ว อนุโมทนา เนาะ เออ เจ้า เอาต้นไป ได้ โดย ต๋ามเจตนาเน่อ ได้เนาะ เออ ได้ต๋ามเจตนา จะมาฮอมค่ำนี้ จะด่าลูกบ้านมาก็ต๋ามใจ๋นะ เออ ได้ก่ะ เออ เจ้า โมทนาบุญ เจ้า พ่องก็จะปักต้นปักหยัง แป๋งต้นแป๋งหยัง พ่องก็จะเอาโฮงตานมาเองก็ต๋ามใจ๋เนาะ แป๋งต้นแป๋งหยังมาก็บ่ขัดศรัทธา เอาโฮงตานมาก็ซ้ำดีอีกอะ อันจั่งจะว่าเต๊อะ เจ้า อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู อยู่ตางใด ป่าบงเวียงเจ้า เวียงฝางเจ้า ป่าบงเวียง เวียงฝาง เออ เจ้า ฟังชัดดีบ่ ฟังชัดดีเจ้า ฟังดีเจ้า อนุโมทนา ชัดแจ๋วเมืองฝางเนาะ เออ แหม 2 นาที ต้านพระครู ถ้าเป๋นฝายหินเปิ้นก็จะมีรายก๋านอื่นต่อไป ส่วนเครือข่ายคลื่นสีขาวก็เดี๋ยวอาตมาก็จะจัดต่อแถมชั่วโมง 0998366322 ก็ฝากเบอร์ไว้ ต๋อนนี้ปิดโทรศัพท์แล้วนะ โทรมาก็ตึงบ่ติดละ